สุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครกล่องได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้าง ดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา กำยองล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจา แล้วไผในจาจักมาสืบถ้อย ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย ด้วยความเคารพ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย นักศีลนักบุญ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาเนาะ ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำชายหญิงตังหลาย เปิดวิทยุเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนนะ กั๋นอยู่ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี ตี 3 ปายมาสักน้อย ก็มาฟังรายการ รายการนี้เปิ้นตั้งจื้อว่ารายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งดำเนินรายการบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน คนเก่าคนเดิมนะ ก็มาจัดรายการนะ ในยามนี้เนาะ หื้อกับป้อออกแม่ออกศรัทธาได้ฟังกั๋นตังบ้านตังจอง ก็จะมาอยู่ 3 วัน พัด ศุกร์ เสาร์นะ วันนี้ก็มาปะกั๋น พร่ำว่าเป๋นวันเสาร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ก็มาฟัง แล้วก็จะมีกิจกรรมเนาะ วันเสาร์นี่นะ ก็เดี๋ยวตุ๊ลุงก็จะนำเป๋นเก๊าเป๋นโห จะเป๋นตึงปู่จ๋ารย์ เป๋นตึงปู่ล่าม เป๋นตึง ผอ. นายก ก็เดี๋ยวเฮาจะมีกิจกรรมเนอะ ยกวัดมาบ้านนะลุงเนอะ ทวนความจ๋ำ ทวนกำหยังต่างๆ เฮาจะลืมไปอะน่ะ เฮาจะลืมไปนะ เฮาบ่ได้ไปวัดตึงวันน่ะ 7 วันไหน ตุ๊ลุงก็จะมานำหื้อกำนึ่งอี้นะเนาะ อดใจ๋รอเนอะ เอา ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นตึงมื้อตึงวันเนาะ ก็จะได้เอิ้น จะได้อันไหว้พระสวดมนต์กั๋นเนอะลุงเนอะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับโต กับครอบกับครัว กับลูกหลานตันเต้าก็ดี ไปก๊าไปขายขึ้น อันเหนือล่องใต้หยังก็ดีเนาะ กับรถกับลา ยวดยานพาหนะก็ขอเดินทางแคล้วคลาดปลอดภัย ไปดีมาดีทั้งขาไปและขากลับ เอาละเนาะ ลงไปลุกมาเด้อนอนอยู่หั้นน่ะเด้อ ตุ๊ลุงจะนำไปก่อน ไหว้พระก่อนเด้อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้า ตี้เฝ้าอยู่กับวัดกับวาเนาะ มีงาม เปิ้นว่างอกงามไพบูลย์ในพระศาสนา เป๋นตี้เลื่อมใสศรัทธา เป๋นตี้เป๋นเนื้อนาบุญศรัทธา สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธาเนาะ กั๋นเปิ้นมาตานโก๊ะข้าว อุทิศตานไปหาคนนั้นคนนี้ก็เอวังโหตุ มันแน่นอกแน่นใจ๋ ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงนะ แล้วก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ ตี้อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ อยู่กับตั่งกับเตงนะ ก็เอานะธรรมะนี่เนาะ ไปขัดเกลาจิตใจ๋ เอาไปเป๋นตี้ปะตี้เปิง เอาน้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้านะ เอาไว้ยึดเหนี่ยวจิตใจ๋ศรัทธาเนาะ คนเฮาเกิดมาใจ๊กรรม กรรมเหมือนกั๋นหมดเนาะ บ่ว่าคนตุ๊กข์ คนรวย คนจ๋น คนเนี่ย มีอันจะกิ๋น คนรวยก็ต๋ามเน่อเนาะ ต๋ายไปแล้วก็บ่ได้เอาหยังไปสักอย่าง อย่างตะวาเนี่ย อาจ๋ารย์พระครูเปิ้นเล่าหื้อฟัง เศรษฐีเปิ้นตกหลังคาต๋าย สตางค์มีเป๋น 50 ล้าน บ่ได้ใจ๊สักบาทเนี่ย เอาไปตวยก็บ่ได้ อนิจจังเน่อหลวงเน่อ กิ๋นไปตานไปเน่อ กิ๋นไปตานไป เอาละ ต๋อนนี้ไป ตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคืนสถานีวิทยุเครือข่ายในตี้เปิ้นฮับสัญญาณรายการธรรมะเนาะ ช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง ก็มีดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม FM วัดฝายหินนะ ตำบลสุเตป อำเภอเมืองเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ เปิ้นก็ลิงก์สัญญาณองค์ขะลงในเมืองได้ฟังกั๋นหมดแผวหลายดอย แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนอะ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนานะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนอะ ขอบคุณตุ๊ปีเจริญ โชติธัมโม แล้วก็ตุ๊ปีอมรเทพ อุปสันโต ตุ๊ปีโจ้นะ แล้วก็ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงงัว ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ปี้อ้ายใต้โหเฮาเนาะ ขอบคุณสถานีวิทยุธรรมะ คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเนอะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส ลิงก์สัญญาณไป โซนใต้ฟังกั๋นเมื่อเพลงมาละนะ ตี 2 เพลงก็สดออกมา ฟังเพลงบ่าเก่าโบราณนะ สถานีวิทยุมนต์เสียงธรรมตั้งอยู่ที่วัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านหลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เฮาเนอะ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณทางท่านพระปลัดอุทัย ตึงสองอุทัยโดย ขอบคุณสถานีวิทยุ Next New Radio FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุ เพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์นะ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนนะ สถานีสุดท้าย สถานีที่ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์นะ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง โด โอ้ ศรัทธาญาติโยมตังหลายเอ๋ย เลิกฟังกั๋นนะลงเนอะ ไก๋ตี้ไหนก็ฟังตี้หั้นน่ะนะ อันตี้มันกวนพ่องกะก็ไล่พ่องกะเนอะ เสียงพ่องก็ว่า ว่านี่ตุ๊ลุงออกกะเนี่ย แม่ครูใช่ไหม แม่ครูฟองจันทร์ เขียวหน่อเมือง ว่ามาวัด ตุ๊ลุงนะ ออกขาดๆ หายๆ เนอะ ไล่มันแตดๆ เนอะ ศรัทธาเนอะ ก็เตอมัน สถานีมันย้ายคนเดียวมันก็มีนะ ก็เวลามันแปดไปอย่างเฮาไล่ ไล่มันแตดอะ เฮาไล่พอ จับพอดีนะ เอาก็ฟังกั๋นไป ศรัทธา วันนี้มีกิจกรรมนะ เฮาจะมีก๋านไหว้พระฮับศีลเนี่ย ยกวัดมาบ้านเนี่ยลงเนอะ โอ้ย ก่อนนี่ก็ป้อหนานนี่ก็เป๋นผู้นำเขาอะ ไหว้พระฮับศีลอะ กั๋นป้อหนานไปเขาก็ตึงเยียะ เดี๋ยวนี้ยกวัดมาบ้านนะ กิ๋นกิ๋นตานตานนะ เปิ้นว่า เฮากิ๋นจาตินี้ก็แล้วจาตินี้เนี่ย จาติหน้านี่เฮาก็มีอย่างเฮาเยียะนาเนาะ เฮาได้กิ๋น ได้เสวยสุข จาตินี้ก็เพราะว่าเฮาทำดีไว้แล้วจาติแล้วปางหลัง ถ้าเฮากิ๋นวันนี้ เสี้ยงวันนี้ เฮาบ่ได้กิ๋นตาน กิ๋นของเก่านะ สร้างบุญใหม่ไปลง สร้างบุญใหม่ไป จะไปกิ๋นบุญเก่า แล้วก็เฮาสร้างบุญใหม่ ก็เหมือนเฮาเยียะนา เอาเยียะนาปีแล้วได้กิ๋นปีนี้ลงนะ กั๋นปีนี้เฮาบ่เยียะ ปีหน้าเฮาบ่ได้กิ๋น จาติหน้าเฮาก็จะเป๋นจะใดเนาะ ศรัทธาเนาะ ฉะนั้นก็กิ๋นกิ๋นตานตานไป ผ่อท่านเศรษฐีลูก ตกหลังคามาต๋ายไป มันสักครู่น่ะ ปอแห้งแล้วเอี้ย ศรัทธาเนาะ จะตั้งเป๋น 50 ล้าน ก็ว่า 500 ล้าน อาจารย์เปิ้นว่า เปิ้นข่าวโลด บ่ได้จ่ายสักบาท ตกเป๋นของแก้วมาลุนหมด สมบัติของแผ่นดินผลัดกันชม คันมันมีก็จ่ายไปล่ะนะ คันมันมีหลายนะ คันมันเต้านักนะก็จ่าย ใครอยากเยียะก็กิ๋นนะลุง เนาะ เอาไปกั้นมาเยอะ โอ้ย ใครอยากกิ๋นอันนั้นอันนี้ก็กิ๋นไปนะ กิ๋นเมื่อจิตยัง กิ๋นเมื่อดังสาบเนี่ย กิ๋นเมื่อลาบคุ้มๆ นี่ อ้าว ต่อไปตุ๊ลุงก็จะทำกิจกรรมกั๋นนะลุงเนอะ กิจกรรมวันเสาร์วันนี้ก็จะมีก๋านไหว้พระฮับศีลนะ ไหว้พระฮับศีลไป แล้วก็สวดมนต์ต่างๆ เผยแผ่ แผ่เมตตา วันตาน้อย วันตาหลวง ต๋ามแบบเบาโบราณเนาะ ละปูนเจียงใหม่ ล้านนาของเฮาเนี่ย กิ๋นตานไป ไปวัด เดี๋ยวนี้ยกวัดมาบ้านนะลุงเนอะ ตั้งอกตั้งใจ๋เน่อ ปู่ลาม ปู่ลามไปไหน ปู่ลาม ว่าก่อนละปู่ลาม ศรัทธาตังหลาย ต่อไปเฮาจะได้สุมาขันแก้วตังสามเน่อ โอ้โธ่ ปู่ลามอื่นไปละ นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจจะกัมมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ระโห วะ กาเยนะ วะ วะจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติระตะนัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ กุณេวัง กะริสสามะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปอย่างหนึ่งแล้วเนอะ ศรัทธาเนอะ ตุ๊ลุงก็ปิดเพลงแล้วเนอะ ใผโทรเข้ามามีหยังจ๊ะ ปิดหยังเนอะ กะเดี๋ยวมันจะรบกวนโสตประสาทหูตุ๊ลุงเนาะ กะเดี๋ยวก็ว่ากั๋น อ้าว ต่อไปสุมาข้าวภิกขาหารเนอะ Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว ตอนนี้ไปก็จะได้โยงข้าวพระเจ้าเนอะลุงเนอะ โยงข้าวพระเจ้าให้ก่อน ว่าพร้อมกันไปเลย Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. เอา ต่อไปจะได้โยง ต่อไปก็โยงข้าวบาตรเนอะ มา ปอลามเอิ้นมาละ การโยงข้าวบาตรนี่หันปอจานคนเฒ่าคนแก่นี่เปิ้นจะเอาข้าวกล่องกติกานี่เปิ้นจะไขฝาเนอะ เจาะใส่เก้าใส่โห ไอออกจุ่งจุ่ง จะไปไขมื้นมันจะยิน เอาว่าพร้อมกันไปเลยเด้อ Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hotu no niccaṃ. เอาแล้ว ศรัทธาไปยืนเนอะ ไปตั้งแถวปู้นเนอะ ตั้งต้นขบวนแถวตี้หน้าโฮงโลงครูบาปู้นเนอะ หน้าโฮงโลงครูบาแล้วก็เตียว ไปเตียวไหน ตุ๊เจ้าเปิ้นจะเตียวกะ ย้ายไปก่อนเนอะ ปอจายอยู่แถวหน้าเตวบุตรนี่ แม่ญิงอยู่แถวหลังเตวดา ย้ายกันไป ย้ายกันไป เอาข้าวสอบ สมุไร ข้าวสาร แก้วคำ มา จูเขาไปไหน ขะโยมอะ ไปนั่งงุ่มเขาอะ สูเขา ซอมากะ กระสอบอะ แม่เข้ารุ่นบาท ตั้งอกตั้งใจ๋เน่อ ลงเน่อ นี่นะ ตุ๊เจ้า เอา ปู่หลามมาแน่ ปู่หลาม เอาเสยไปนิมนต์ตุ๊เจ้า บุญโฮงปู้นน่ะ เนี่ย ก่อนนี้เปิ้นต้องไปนิมนต์ นิมนต์ก็ดู บ่ใจ้ว่าตุ๊เจ้าอุ้มบาตรถามเนี่ยนะ เมื่อก่อนนะ ตุ๊เจ้าสมัยเมื่อก่อนนะ จะหันแก่ใดนะ โอ้ นิมนต์สาธุเจ้า นิมนต์รับบาตรเจ้าเนี่ย เปิ้นก็จะไปกราบพระเจ้าในนาวางกั๋นโดนะ กราบพระเจ้าในนาวางก็ อะระหังสัมมาสัมพุทโธ ไอ้โด เมื่อลุงมาแล้วนะ เปิ้นก็จะมาฮับบาตร เปิ้นโดยมากเปิ้นจะเอาคนเฒ่าไว้ตังโหโด อายุ 70 80 นี่เอาใส่ก่อนนะ หรือว่าปอหลวงกา หรือว่ากำนันไงนะ ต่อไปเฮาก็โยงข้าวใส่เจาะใส่เก้าใส่โหยกั๋นเน่อ ข้าวอันบริสุทธิ์ผุดผ่อง ข้าวขาวอย่างดอกมะลินะ ลำเปิงในใจ๋ว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอานในอนาคตกาลโน้นเทอญ สาธุ เอาละเน้อ เดี๋ยวนี้ตุ๊ลุงทาเขาเดินแล้วเน้อ ถอดแคปเว้ยหลวง ถอดแคปเว้ย ไผซุบแคปก็ถอดเกิบ ไผซุบหมวกก็ถอดกุ๊บเว้ยเน้อ จะไปอู้กันดักดัก เอาเข้ารุ่นบาท มาไม่ไหน มาเข้ารุ่นบาท เพียตุ๊ลุงทา เพียประกบเลย ประกบเลย ปีหลายน้องนัก วันนี้คุณมาหลายเน้อ บ่ว่าจะเป๋นท่านนายก บ่ว่าจะเป๋นปอกำนัน รองกำนัน เฮ้ย รองกำนันมีกะ สารวัตร แพทย์ ผู้ช่วย ปอหลวงเขาก็มานี่ โอ้ วันนี้ได้รับเกียรติเน้อ จากท่าน ผอ. บ้านเฮา เปิ้นมาทำบุญตักบาตรโตย มาหลวง มาหลายหลวง นั่งกันระยะห่างเน้อ จะไปใก้ จะไปโหจู่กัน ใส่แมสเน้อ ใส่แมส ล้างมือด้วยเจล ก่อนที่จะล้างมือน่ะ จะไปใส่เจลเตอ จะควัดเข้าใส่บาตรนี่ จะไปใส่เจลด้วยกัน มันก็เข้า มันก็จะกินเนี่ย ตุ๊ลุงเขานี่กินดู ฉันดู จิ้มจิ้ม หอมหอม มันมัน หมู่นี่ เป๋นเจลอะเนาะ เอาละ ในเมื่อว่าครูบาอาจารย์เนาะ ตักบาตรพระสงฆ์องค์สามเณรมานั่งอยู่แตนสังอาสน์สงฆ์เป๋นตี้เรียบร้อยนะ และศรัทธาก็เข้ามานั่ง แต่ไปนั่งผิดตี้เนี่ย กุ่นไผกุ่นมัน แล้วมาปัดขวดน้ำหยาด มาปัดสลุงกันกุกสินนี่นะ นั่งไหนนั่งหั้นหมายไว้เน้อ จะไปนั่งผิดตี้ อันนี้สลุงกุ้มใจแล้วเนี่ย โอ้ ก็ตั๋วหนักผิดตี้นะ เอาละเนาะ ได้เวลาเน้อศรัทธาเนาะ ได้เวลาเน้อ ขอเจิญปอครูโอนครับเนาะ ต่อไปนี้ก็จะได้เวลาเน้อศรัทธาตังหลาย เอาป้อล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน วันนี้ได้รับเกียรติจากท่าน ผอ. บ้านเฮา ได้มาร่วมในงาน จะได้เจิญเปิ้นมาเป๋นประธานในการจุดเทียนธูปปู๋จาพระรัตนตรัย เจิญเลยเน้อศรัทธาเฮา อยู่ในอาการอันสงบระงับฮับปากเน้อ เงียบนะครับ ปอครูโอน ปอครูโอนแม่แตงเปิ้นว่าไปแล้วเนาะ ศรัทธาตังหลาย เอา ปู่ล่าม ปู่ล่ามบ้านเฮาอะ ผู้ช่วย ผู้ช่วย เกณฑ์ขันศีลตี้ตุ๊ปอทาบ่ เกณฑ์ขันศีลก่อนนะ เอาละ เมื่อว่าท่าน ผอ. จุดธูปจิตเตียนไปเป๋นตี้เรียบร้อย ต่อไปตั้งอกตั้งใจ๋เน้อ ศรัทธาญาติโยมตังหลาย สมมุติว่าเฮาไปวัดเน้อ ปอหลวงแม่หลวงเขาได้ไปวัดฮับศีลเนี่ยเนาะ ฮับศีลแล้วก็อาจจะได้ฮับปอนโตยกั๋นนะ เอา ปู่จารย์ ว่าไปเลย อย่าจะไปยืดเยื้อ มันหล้าแล้ว ต้องฮ้องแล้ว เปิ้นจะไปเยียะก๋านมัดหอมกั๋นอยู่เนาะ เอา ต่อไปก็ไหว้พระ ต่อไปก็ฮับศีลเน้อ พร้อมกั๋นไปเลยเน้อ ว่าพร้อมกั๋นไปเลยลุงเน้อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesumicchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. เอา ปันศีลไปแล้วห้าข้อ เก็บไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย กันมันหายข้อสองข้อ บ่เป๋นหยัง ศีลหน้า เสาร์หน้า ตุ๊ลุงก็มาปันแถมเนาะ น่ะ มีศีลธรรมประจำประดับดวงจิตดวงใจ ศีลก็คืออาภรณ์อันงดงามเน่อ คนเฮาทั่วประเทศทั่วโลก ถ้าว่ามีศีลห้าข้อ ไผบ่ต้องไปฆ่าไปแตงฟันบั่นเน่อ อยู่กั๋นอย่างมีความสุขนะ แค่ห้าข้อนี่นะ ศรัทธา คนตึงโลกจะฮักกั๋นแปงกั๋น บ่เบียดเบียนกั๋น บ่ฆ่าฟันบั่นแตงกั๋นนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายก็ตั้งอกตั้งใจ๋ฮับศีลไปแล้ว ฮักษาไว้เนาะ อี่ป้ออี่แม่เขาบ่ได้ไปวัดก็จั่วเนี่ยนะโลงเน่อ จั่วเนี่ยเปิ้นยกวัดมาบาตรนะ เอา ต่อไปนี่ก็ตุ๊ลุงจะสวดพญานกยูงทองกั๋นเน่อ ลูกหลานตานเต้าขับรถขับลาไปเหนือไปใต้ไปใก้ไปไก๋ ไปตางบก ไปตางบกตางน้ำตางเฮือตางอากาศนะ ขอหื้อเดินตางแคล้วคลาดปลอดภัยนะ ตั้งอกตั้งใจ๋ ในตุ๊ลุงจะว่าคนเดียวเน่อ สูตรพญานกยูงทอง อุเตอะเป Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, Namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว อันนี้สวดพญานกยูงทองเนอะศรัทธา ปุตเตอาเปนี่นะ เป๋นคาถาแคล้วคลาดเนอะ เป๋นคาถาแคล้วคลาดปลอดภัย ไปเหนือไปใต้ไปใก้ไปไกล พญานกยูงทองเปิ้นจะออกล่าหาเหยื่อเนี่ย เปิ้นจะต้องสวดอันเนี้ย บัดติดบ่วงนายพรานสักเตื้อ เพราะหยัง เพราะว่าเปิ้นต้องบทสวดเนี่ย ตุ๊ลุงก็ขอต้องบทสวดนี่แผ่บุญไปหาญาติโยมที่จะเดินทางไกลไปรถไปลาก็ดี ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ไปดีมาดีเนอะ โชคดีมีชัยนะ ตอนนี้ไปตุ๊ลุงก็จะได้สวดไหว้กุณโลมกั๋นเนอะ นะ กุณโลม สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายขออาราธนายังคุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพธิ์ศพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสงฆ์เจ้า 14 คุณอาจารย์มี 10 คุณกรรมฐานมี 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณี คุณแม่นางธรณีมี 21 คุณน้ำคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณ 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณพระอรหันตาคือมรรคสี่ผลสี่นิพพานหนึ่งรวมเป็นเก้า คุณอัสสะ ปัสสะ นิสสะวะอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายเหล่านี้ จงมาเป็นสร้อยประดับสำหรับกาย อันผาเสริฐ เมื่อผู้ข้าตังหลายได้เสี้ยงชีวิตในสังขารปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนา พระคุณเจ้าตังหลายจงมาเปิดประตูพระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ลุงเอ้ย จบไปแถมอย่างหนึ่งแล้วเนาะ จบไปแถมอย่างหนึ่งแล้ว ตอนนี้ไปหยังแถมตุ ก็จะได้แผ่เมตตากั๋นแหเนาะ แผ่เมตตาหื้อกับสัมภสัตว์ก่อนเด้อ แผ่เมตตาหื้อสัมภสัตว์ แผ่เมตตาหื้อตั๋วเก่าเฮาก่อนกั๋นเนาะ แผ่ตั๋วเก่าเฮาก่อน ค่อยแผ่หื้อสัมภสัตว์ อ้าว ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีฆา โห อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้แผ่เมตตาตั๋วเก่านะ ศรัทธาเนอะ ต่อไปแผ่หื้อสัมภสัตว์ตังหลายน้อยใหญ่ ตั้งแต่มดดำมดแดงหมดเนาะ ตี้เฮาได้คบได้กิ๋นได้ยำได้นั้นได้ มันต๋ายไปก็ดี ด้วยความตั้งใจ๋ของเฮา แผ่เมตตาเขาไว้เนอะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงมีความสุขเถิด จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขี อัตตานัง ปริหรันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว ว่าไทยประกบแหมกำนึ่งก่อนลุงเน่อ เอาเป๋นกำไทยแหมกำนึ่งก่อน เป๋นกำกลอนไว้นี้นะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวร เทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้า เทพารักษ์จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ เอาแล้ว จบไปแถมอย่างนึ่งแล้วเนาะ ศรัทธาเนาะ ต่อไปนี่ก็ยังแถมตุ๊ ต่อไปก็มีแถมอยู่ เมื่อว่าแผ่เมตตาหยังแล้วเป๋นกิจกรรม ต่อนี้ไปเฮาก็จะได้ อิทัง ยังกิญจิ เน่อ ศรัทธาเน่อ อิทัง ยังกิญจิ รวมกั๋น แล้วก็จะได้วันตาน้อย วันตาหลวงเป๋นลำดับต่อไปสุดท้าย เอ้า ว่าพร้อมกั๋นไปเลย อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุณันตุ โภนโต เย เทวา อัสมิง ฐาเน อะธิคะตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหะรันตุ มาตา ปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจะริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว มันจะเหมือนกั๋นเนาะหลวงเนาะ ผิดกั๋นไปหน่อยนึ่ง สำหรับเจียงใหม่ละปูนนะ ต่อไปเฮาวันลาพระเจ้านะ วันตาหลวงก่อนเนาะ วันทามิ พุทธัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ สังฆัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ คุรุอุปัชฌายาจะริเย สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. อันนี้เป๋นวันตาหลวงเน่อ ศรัทธาเน่อ ต่อไปวันตาน้อย ตุ๊ลุงทาพร้อมครูบามหาเถระด้วยกั๋นเน่อ หมอบลงไปเนาะ Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ. Sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. สาธุ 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 จบพิธีก๋าน ลุงเอ้ย จบพิธีก๋านนะ ก๋านทำกิจกรรมก็จบลงไป ศรัทธาเนาะ เฮามีก๋านไหว้พระฮับศีล กิจกรรมต่างๆ เนาะ ก็จบลงไปเน่อ ก็เสาร์ไหนก็จะมาเอาเฮตเตอร์นึ่งนะลุงเน่อ วันเสาร์ก็เฮาก็มาไหว้พระฮับศีลนะ ทำกิจกรรมยกวัดมาบ้านเน่อ ศรัทธา เอา เต็มอกเต็มใจ๋กั๋นแล้วบ่เนาะ เอาเป๋นก๋านทวนความจ๋ำเน่อ ศรัทธาเน่อ ทวนความจ๋ำ ก็ซ้ำเตอมันจะลืมไป เฮาบ่ได้ไปวัดไปวามาแต่หึง บ่าเดี่ยวนี้ซ้ำหายตั๋ว ซ้ำเตอเฮาเป๋นดุ่มๆ แต๊ๆ เปิ้นปิดวัดนี่นะเนาะ เข้าวัดเข้าวาบ่ได้พร้อมหยัง เพราะว่าซ้ำเตอก็กั๋วโรคภัยไข้เจ็บพ่องเองก่ะนะ อันนั้นตุ๊ลุงก็เป๋นตั๋วแทนเนาะ เป๋นตั๋วแทนของคณะตุ๊เจ้า เป๋นตึงปู่จ๋ารย์ เป๋นตึงอันป้อครูโอนก็ได้เป๋นหนุ่มเจ้า เป๋นแบบ ผอ. ปู้นเนาะ ก็เอี้ยศรัทธาญาติโยมก็มันเป๋นกำแต๊ตังนั้นน่ะนะ เป๋นกำแต๊บ่ใจ้กำหลิ้นเนาะ โอ้ ขอบคุณเน่อ ตี้ศรัทธาญาติโยมตังหลาย ได้ฟังกั๋นไปเนาะ กิจกรรม แล้วก็ป้องก็ว่าตวยนะ โอ้ 7 วันก็มาว่ากำนึ่ง เจ้าแม่บุญผินก็เดี๋ยวจะเข้าพระเจ้าตวยตุ๊ลุงเน่อ หลายผู้หลายท่านเนาะ โอ้ ขอบคุณเน่อ ไปตางศรัทธาญาติโยมไปตางสายเหนือสายใต้ สายวันตกวันออกนะ ตี้เปิ้นฟังกั๋นเนาะ โอ้ ไหว้สาบารมีธรรมอาจารย์พระครูสังฆรักษ์สมบัติ อภิรัมมณีโย ตุ๊ปี้หลวงสมภารเจ้าวัดเหล่ายาวใต้ โอ้ เปิ้นฟังอยู่เน่ออี้นะ ขอบคุณเน่อ ไหว้สานะครับเน่อ โอ้ ป้อสลาแก้ว แม่นงลักษณ์ พิษทองจา แม่น้อยเขาก็ฟังอยู่นะ ป้อหลวงศรีไว ป้อหลวงศรีไว จอมทันนี่เปิ้นก็อยู่หน้าวัดเหล่ายาวใต้อะนะ กิ๋นตานหยังก็ไปฮอดไปเถิง โอ้ แม่ขันเงิน ชัยกันทา แม่ขันเงินนี่ก็หุมกิ๋นหุมตานนะ และชัยคำร้องนี่ใผ ก็ปี้หนานบุญ ปี้หนานบุญ ชัยคำร้อง อันนี้เป๋นป้อจ๋ารย์อยู่เหล่ายาวใต้เนี่ย เอ่ยมาตางป้อหลวงนิกร แพะโป่งด้วยเน่อ ป้อหลวงนิกร แพะโป่ง ปี้น้องตางปู้นก็ฟังกั๋นหลายนะ ตางแพะโป่งปู้นน่ะ ไปตางแม่ศรี วงฟั่น แม่ศรีนี่ก็อยู่ปู้นตุงปู่แดงเนี่ย ป้อหลวงอันศรีวัง บังคมเนตรเขาน่ะ ก็ฟังอยู่ ป้อดุล ปาติคำ ต้องฝาย ดอยแดน แม่สายพินเขาก็ฟัง ก็ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย ตื่นจื้นขึ้นมาก็ได้ฟัง แล้วก็ประกาศต๋ามก๋านเน่อ วันพูกก็ได้มาแถมวันนึ่งเน่อ วันติ๊ดนะ อาจ๋ารย์พระครูอภิวัฒน์ว่าชดเชยเน่อ ตุ๊ลุงวันผัดนะ ตุ๊ลุงบ่ได้มานะ วันผัดนั้นตุ๊ลุงบ่ได้มาสักกำ วันติ๊ดนี่ชดเชยเน่อ วันติ๊ดพูกก็มาอยู่เน่อ ศรัทธาเน่อ วันพูกนี้ก็มาก็จะเซาะธรรมมาเตสน์นะ เจ้าก็ได้รับสาย ว.13 จากแม่เพ็ญขาวเตี้ย โทรศัพท์นะสุมาเนี่ยมันติดตั้ง ว. ได้ แม่เพ็ญขาวเตี้ยเนี่ยเปิ้นบอกว่าแม่สุแก้วนะ ตุ๊ลุง แม่สุแก้ว ศรีลานุสรณ์ สอนศรีนุสรณ์ เปิ้นอยู่ปุ้นน่ะนะ ศิลาพร เปิ้นว่าแจ้งความจำนงตี้แม่ว่าเปิ้นจะเป็นเจ้าภาพกันน้ำกันธรรม เพื่ออุทิศบุญกุศลไปหาป้อประดิษฐ์ สอนศรีนุสรณ์ที่ล่วงลับดับขันธ์ไปเองนะเนาะ แล้วก็มีศรัทธานายอุทิศ นางพิกุล กิตติกิจนะ กิตติกิจ ศิลาพรนะ สองท่าน แล้วก็แม่ ตังป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย โดยอันนี้ทำบุญตานไป ตานน้ำตานธรรมไปหาจิตตะดวงวิญญาณของป้ออุ้ยน้อยปัน แม่อุ้ยเงิน จีนาอิ และก็นายอเนก ชัยกวิน นี่ก็ตานไปหาป้อสอนชัย ชัยกวิน โดยนะ ตุ๊ลุงก็จะอู้ไป ก็กำมันเต้นเตสน์ก็พูกกันเนอะ ศรัทธาเนอะ วันนี้มันมีกิจกรรมหลายอ่ะ มันดูต่างเด้ การเตสน์ก็เตสน์จบนะ แม่สุแก้ว ยกยอดไว้พูกเนาะ วันติดอ่ะ วันติดนี่พูกก่อนเนาะ เพราะว่ามันจะถึงชั่วโมงแล้วนี่ ก็เดี๋ยวตุ๊ลุงก็จะว่า อู้เรื่องเกี่ยวกับนิทานตวยนะ นิทานธรรมก้ามสังก้านี่ มีนิทานให้ศรัทธาได้ฟังกัน เจ้าก็ฟังอยู่นะ ตุ๊ลุงทอง เปิ้นเตสน์ธรรม เปิ้นว่าไม้กานนี่มันโกเจ็ก เจ็กนี่หาบจนไม้กานหักคำบ่าว่ะ เปิ้นก้าเปิ้นขาย ไปหมดอะ เจ็กนี่เปิ้นแข็งแรง คนจีนน่ะ เปิ้นมานี่ปวดโต เสื่อหมอน เสื่อผืนหมอนใบ ข้ามน้ำข้ามทะเลมา ก็มาสร้างความเจริญ สร้างความปิ้นเจ้าโส เปิ้นมุมานะ เปิ้นขยันแต๊นะ ฟังตุ๊ลุงทองเปิ้นเตสน์ไปนิมนต์ แล้วก็เหล็กนี่โกฝรั่ง ฝรั่งนี่ปวดโต มันแปลงเครื่องบินดูนะ แปลงยานกลับไปพระโลกพระจันทร์มาแล้วนะ ฝรั่งนี่โกเหล็ก เหล็กนี่โกฝรั่ง เหล็กโกฝรั่ง สตางค์ขึ้นโกคนไทยนะ จ่ายดีนี่ ก็อามุมานะมาได้เงินได้ทองก็เก็บไว้พอเนอะโลงเนอะ ไปจ่ายโบ๊ะจ่ายบะนะ ของเขาของเงินคำหายเข็มเนอะ เข็มติ๊กๆ เขาของอันใดตี้มันเฮาได้ซื้อเปิ้นนี่แปงอ่ะ เฮามักอีดูพี่น้องเกษตรกรเนาะ เจ้าโมงเจ้าลำไย เวลาว่ามันดอกกะนั่นน้ำมีไหนก็ปุถุเซาะมาใส่ปุ๋ยตาดอก เปิดสารตาดอกกั๋นนะ โอ้ ของเจ๊กนี่มันก็แปง มันจะลดราคาน่ะ เผื่อวางเฮาหน่วยดีหน่วยงาม ปุโต ออกมาแล้ว กิโล 15 อย่างนั้นมันไปเหลือมสังนะ ปุดตื้นแต่อยู่ในมุ้งในชุดนะ โอ้ เป็นดีอินดูแต๊ๆ นะ แต่ก็ยังเยียะกันทำก็อยู่นะ มันปี๋ใดปี๋นั้น ตุ๊ลุงปี๋หน้าอาจจะรวยเนี่ย ก็ว่าธรรมดามุมานะไปเนาะ สตังค์โกคนไทย เสน่ห์จังไรตังหลายนี่โกตุ๊เจ้าแถมแล้ว ศรัทธา เสน่ห์จังไรตังหลายนะ ผีหยังก้ามเนี่ย เปิ้นไปสูตรไปถอนเนาะ หันตกคึดตี้หันไปบอกไปถามเจ้าปอเนาะ เจ้าปอคอมือเหล็ก เจ้าปอหลับลำ เปิ้นก็บอกว่า เหลนน้อย เหลนน้อยไปตึดน้ำเหมืองหั้นนี่ มันผีตางเตียวมีหั้นเด้อ เอาตุ๊เจ้านี่ มนต์ตุ๊เจ้าไปถอนนี่เด้อ ก็ได้ไปถอนเนี่ยนะ แล้วตี้คือตี้จาจิเฮาเขาเข่านี่ โอ้ อันก่อนนี่เฮายิงนกยิงหยังไปเลยอะเนาะ เป็นอันละอ่อนนะ ไปตกถูกหัวผีว่ะนะ ก็มาเยี่ยมย้ายไป แล้วก็อันไปเลี้ยงเนี่ยกะเนาะ ไปเลี้ยงผีกะอะ มันมีนะ ศรัทธาญาติโยมเนาะ สุมาเดินสะเดินไปปัสสาวะใส่หัวผี โอ้ ก็บ่ได้เยียว หามายุ่งนี่ อันนี้คนอื่นนะ เปิ้นเล่าให้ฟังเนาะ เนี่ย ศรัทธาญาติโยม เวลาว่าอันใดคึดอันใดจะจิตุ๊เจ้าเข้าไป เนี่ย อย่าเปิ้นจะแปงหอ แปง อาจจะเตศาลาป่าแหวกา จะเต จะอัน จะแปงเมรุกา จะบุบอันเก่า แปงอันใหม่ สวดถอนเป็นดีเป็นงามแล้ว เอามวยยืนน่ะตุ๊เจ้าแล้ว ตุ๊เจ้า ตุ๊เจ้าลงมือก่อนเนี่ย ตุ๊ลุงก็บ่จ่างเนี่ย ใส่อยู่บะ บะ บะ จิเฮาเข้าก่อนนี่ มันเป็นมงคลหน่อยๆ มันแปห่อแปม่านหมดหาย ถ้าตุ๊เจ้าลงมือแล้วนะไอ้น่ะ โอ้ โทกันมันเอาเลิงอะ กะผีมันเอาเลิงกว่าเฮาเนี่ยนะ ปุโต จะโดนไปคนแรกนะ จำเลยที่หนึ่งนะ อันพี่นี่หรอเนาะ โอ้ นอกเลิงละเนาะ ขอบคุณเนอะ เอา ต่อไปจะเล่านิทานก่อน ศรัทธาญาติโยมทั้งหลายนะ วันนี้ตอนบ่ายมีเนอะ แม่หลวงทั้งหลาย แล้วเตยก็โทรมา ตุ๊ ยามออก โอ้ วันเสาร์วันติดมีเนอะ บ่าย 3 นี่นะ ไม่มี ไม่มี มันจะมีจันทร์ถึงศุกร์นะ จันทร์ถึงศุกร์ มีกู้เตื้อ เปิ้นต้องบอกกู้เตื้อแล้วโทรมาอยู่ ถึงใก้ 3 โมงอะ เยี่ยมมีเพลงแต๊เดียวตุ๊ เยี่ยมออกเนี่ย เปิ้นจะมีวันเสาร์วันอาทิตย์เนี่ยก็ตุ๊นอื่นพ่องอะกะนะ อ้าว อันนี้เรื่องศีลคุ้มครอง อันนี้มันใจ้ก่ะเนี่ย อันใดตุ๊ลุงว่าติ๊กไว้นะ ติ๊กไว้แล้ว นิทานนี่ก็ได้รับจากอัน ท่านพระอาจารย์เจริญ โชติธัมโม ตุ๊ปี้เลินเนอะ เมืองฝางปู้น เปิ้นมอบหมายถวายหื้อ แล้วก็ของปอพิบูล แม่ฟองจันทร์ อ้ายเสา จากโบกก้างเนอะ โบกก้างนี่สันกำแพงนะ อานิสงส์ 108 ก็เอามาว่าด้วยกันเนี่ยนะ ศรัทธาญาติโยมทั้งหลายนะ อ้าว อันนี้อานิสงส์ศีลคุ้มครองเนี่ย กุลาวกชาดก กุลาวกชาดกนะ มันเป๋นจาใดลองฟังผ่อนะลุงเนอะ ลองฟังผ่อก่อน เดี๋ยวเปลี่ยนแว่นตาก่อน เอาเบอร์ 300 ใส่ ตัวหนังสือมันหน่อย ก็มีอย่างอี้เนอะ ณ เชตวันมหาวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้แก่พระภิกษุ เปื้อเล่าถึงเหตุตี้จะต้องกรองน้ำนะ กรองน้ำก่อนฉัน จะได้บ่ฆ่าสัตว์เล็กสัตว์น้อยตั๋วเล็กๆ นะ เนี่ยเปิ้นมีกรองน้ำ กรองน้ำนี่เป๋นหนึ่งอยู่ในอันอัฐบริขารแปดนะ กรองน้ำ เครื่องกรองน้ำนี่นะ กันว่าตุ๊เจ้าเปิ้นจะเป๊กปินตุนะ อุปัชฌาย์เปิ้นจะสำรวจผ่อก่อนนะ มีหลายอย่างเนอะ เปิ้นไว้ในบาตรนะ อ้าว ก็มีใจความว่าอย่างอี้นะโยมเด้อ คือในอดีตกาลนะ พระพุทธเจ้าของเฮานี่มาเสวยพระชาติเป๋นมานพ มานพนี่แปลว่าชายหนุ่มนะลุงเนอะ มานพนี่นะ แปลว่าชายหนุ่ม พระพุทธเจ้าเสวยมาเป๋นมานพชายหนุ่มนะ มีนามว่ามาคะมานพ มาคะมานพ ไม่ใช่มาคะปูชานะ มาคะมานพ มีหน้าตี้อบรมสั่งสอนผู้ตี้มี ผู้อัน หื้อผู้ตี้ฮักษาศีลห้านะ ศีลห้ามีกี่ข้อลุงนะ ยายพรตอบสิ ศีลห้ามีกี่ข้อ อ้าว เนี่ย ศรัทธา ศีลห้านี่ จนทำหื้อจาวบ้านจาวเมืองเลิกทำ เลิกอันก่อเหตุอาชญากรรมไปจนหมด บ่มีไผ บ่มีคดีหยังสักอย่าง ลักเล็กขโมยน้อย กิ๋นใต้โต๊ะปื้นโต๊ะหยัง ส่วยตังหลายก็มีอะนะ เปิ้นอยู่กั๋นอย่างศีลห้านะ ครอบครัวศีลห้า บ่มีไผตี้ว่าจะมาจี้มาป่นกั๋นเนี่ย อยู่กั๋นอย่างมีความสุขด้วยการรักษาศีลห้านะ ครั้งนั้นนี่ก็บ่มีคดีนะ ทรัพย์สินของ โอ้ เปิ้นว่าครั้งนั้นนี่บ่มีคดี ทำหื้อทรัพย์สินของนายอำเภอนะ นายอำเภอนี่เป๋นคนชั่วนะ สุมาเนอะ ก็ลอยลอไป เพราะหยัง เพราะว่าไม่ได้รับสินบน นั่น มันได้รับส่วย ได้รับสินบุญแล้วนะ เพราะว่าคนอยู่ตั้งอยู่ในศีลห้าทั้งนั้นน่ะ นายอำเภอจึงบ่ได้รับส่วยนะ แล้วก็จึงใส่ร้าย ใส่ร้ายมาคะนพนะ มาคะมานพนี่นะ ว่าเป๋นคนหลอกลวงประชาชน แน่ เป๋นคนลวงหลอก เป๋นคนหลอกลวงประชาชน อันนี้มันเป๋น 18 มงกุฎอะ ไปเล่าลือซากั๋น เข้าไปนะ จึงพระราชาหันว่า โอ้ นายอำเภอก็เป๋นคนแต๊คนว่าเนาะ เปิ้นว่าหยังก็ถ้าได้แม่นแต๊กา ก็เลยมีความสลังสังกาสงสัย แล้วก็จัดหื้อมีการไต่สวน ไต่สวนคือสอบถามไต่สวนอีกรอบ จนได้ความจริงมาหมดว่า พระราชาฮู้ว่า นายอำเภอนี่เป๋นคนบ่ค่อยดีลูกเนี่ย เป๋นคนหลอกลวง เป๋นคนรับส่วย นายอำเภอเนี่ยไปเป๋นบริวารของนายมาคะมานพเอ้ยเนี่ย ไปเป๋นลูกน้องให้ว่านะ ตั้งแต่นั้นมาเป๋นต้นไป นี่ นายอำเภอก็เลยมาเป๋นลูกน้องของนายมาคะมานพเอ้ยว่า ต่อมาเมื่อมาคะมานพสิ้นอายุขัยไปแล้ว ลุงเอ้ย เปิ้นล่วงลับดับขันธ์ไปแล้ว ก็ไปบังเกิดเป๋นท้าวสักกะเทวราชนี่ ท้าวสักกะเทวราชนี่เป๋นหัวหน้าเนาะ เป๋นหัวหน้าของเทวดาตังหลายเนาะ ท้าวสักกะเทวราชนะ แล้วก็ครั้งนั้นหันบรรดาลูกของครุฑอะ ครุฑนี่ก็อย่างนี่หันหลวงฮู้จักครุฑเหรอ ครุฑก็อย่างผ่อหันแล้วอันตี้ตำรวจอะ เปิ้นใส่หมวกนะ มีกาครุฑอยู่ กาครุฑนี่นะ ก็ขุดโหตำโหนดเนี่ยนะ กันไผได้นะ ศรัทธา โอ้โห แป้ห่อแป้มานเนอะ ผีเข้าเหล่าเตื้อไปยืนเดินมาดึงออกจากเวยละเนี่ย มันศักดิ์สิทธิ์เหมือนกันนะ กาขุดนี่นะ กาขุดนี่ศักดิ์สิทธิ์ อย่างอันอาจารย์พระครูวัดธาตุคำเปิ้นว่าเนี่ยกะ ปุโธ ผีเข้าเหล่าเตื้อ ปุโธ ฮ้องไว้ว่ามาดึงออก จะหื้อมาก็ดึงออก ผีน่ะมันเข้าเปิ้นน่ะ เอาละ จะหื้อดี เขาก็ไปโตยหาป้อหนาน ป้อหนานนี่จบศิลปคุณบ่หนู ป้อหนานก็ตังยาง ตังยางมาน่ะ ปาถุงแป้ว ปาถุงเลยดูนะ มาถึงก็ ปุโธ หา มึงอยู่ที่ไหน มึงรู้ได้มานี่ มึงกลัวกู กลัวมึงกูน่ะ ปุโธ ลุงหนานก็จกอันนี้คำซ้ำๆ มาดึงออกเหรอ ผีนั่นมันระลึกเด้อ โอ้ เปิ้นด่า เปิ้นขู่ คือก็ออก มันผีเข้าดอก วันนั้นก็ยกอยู่คงถุงยามนะ คนนี้ไม่ไหนนะ อันเย็นเนี่ยเนาะ จกได้มาก็ตาใส่หน้าผาก ตากไงต้ม ผีน่ะเอาตากไงต้ม บ่ต้องออกเว้ย มันค้านว่ะ ก็เขาก็ว่า โอ้ เย็นเนี่ย ยังมาซักเส้นเลย ไปผ่อ ปิ้นว่าซองผ้าป่า ปิ้นนี่ใครโหดอ่ะ ปิ้นว่าซองผ้าป่า ขนาดผียังกลัวซองผ้าป่าเนาะ ต่อมาเมื่อมาคะมานพนะ มาคะมานพสิ้นอายุขัยไปแล้วก็ไปเกิดเป็นเต้าสักกะเทวราชนะ ครั้นหันบรรดาลูกครุฑถูกยักษ์ไล่ล่า โอ้ ลูกครุฑนี่ถูกยักษ์ไล่ล่าดู ก็นั่งราชรถกลับมาล่ะ ก็ทำหื้อพวกยักษ์เข้าใจว่า เข้าใจผิดว่าเต้าสักกะเทวราช ปุโธ เปิ้นเอาเทวดามาแล้ว เปิ้นน่ะมายับเฮาเนี่ย ปากันแตกทัพหนีไปหมดว่ะ ปรากฏว่าพญายักษ์ร้ายยักษ์น้อยยักษ์ใหญ่บริวารแตกทัพกันหนีไปเอาตัวรอดว่ะ หาว่าอันเต้าสักกะเทวราชนี่ยกทัพมาจะมาปราบตัวเขา เป็นว่ามันโกรธเลย ยักษ์นี่โกรธสาเทวดา เรื่องนี้ก็จบไปนะโลงเนอะ เพราะหมดสักใดๆ แหละนะ ความจริงมีสองเรื่อง แต่ในการต่อมาเนี่ย มาคะมานพนี่ก็คือเราตถาคตนี่ ข้อคิดเรื่องนี้เปิ้นบอกว่า ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว จบ ศรัทธาญาติโยมทั้งหลาย ท่านมีทายกล่อมนะ ศรัทธา ยาวๆ ความจริงมีสองเรื่องกันนะ เอ๊ะ จำเต้นก็ฮะ เต้น ก็เอาไว้มันผูกแถมเนาะ มันผูกจะเตศธรรม เตศธรรมมีเจ้าภาพ แล้วก็มีรายชื่อหน่อยนะ แล้วก็มีข่าวสารงานบุญด้วยเนอะ ข่าวสารงานบุญโดยศรัทธาญาติโยมทั้งหลาย เดี๋ยวก่อน เดี๋ยวก่อน มีรายชื่อหน่อยหนึ่ง ปึกสุดท้ายแล้วเนอะ นะ ว่าตุลุงก็ไปชำระการเน็ตไปปิ้นตีเรียบร้อยนะ โอ้ เบาอกเบาใจกันได้จ่ายแล้วก็เดียวนะ ได้จ่ายการเน็ตก็ 700 ปลายทุกเดือนอ่ะ ศรัทธาญาติโยมทั้งหลาย จ่ายค่าอินเทอร์เน็ตนี่นะ ทุกเดือนอ่ะ อ้าว ต่อไปก็อ่านรายชื่อรายนามสักเล็กสักน้อยกันเนอะ ปออาจารย์เนอะ เปิ้นว่า อู้ ปออาจารย์อยู่วัดโบกก้างนะ ปออาจารย์ ปอครูอาจารย์อาทิตย์นะ แม่สุมอนุวงศ์นะ เปิ้นเป็นปออาจารย์โบกก้างสันกำแพงเนอะ รวมทำบุญมาหนึ่งซอง ขอบคุณนะปออาจารย์เนอะ วันนั้นก็ปะกันนั่งอู้กันนะ แล้วก็ปอกุศลแม่บัวเขียว ใช่เนี่ย มันตึกตัวนี่ได้ มันตึกอันเฮอร์บินอ่ะ โบกก้างเหมือนกันเนอะ หนึ่งซองนะ อาจารย์เกสรมาน้อย บ้านโบกก้าง อำเภอสันกำแพงเนอะ ทำบุญหอมอินเทอร์เน็ตตุลุง 200 สาธุ สาธุเนอะ ได้มาก็จ่ายไปนะ ศรัทธาเนาะ ได้มาก็จ่ายไป ก็ดีกับแม่หลวงเขายังก้ำกับอินเทอร์เน็ตตุลุงอ่ะนะ เฮาได้ฟังกันแล้ว สุมาเด้อตุลุง ถ้าว่าไปเนี่ย เอาเปรียบเปิ้นเนี่ย ออกหนักแล้วเปิ้นเนี่ย แหมพุกก็ได้มาเนี่ยนะ ชดเชยว่าวันพัดว่ะ พุกก็มาอยู่เนอะลุงเนอะ ตุลุงก็รู้สึกว่าออกหนัก เพราะว่าอยู่เก้าก้างนะ อาจารย์เปิ้นก็ไลน์มาเนี่ย อ๋อ ไปประชุมปิ๊กมา แตนกา ตุลุง แตนกาเนอะ เฮาก็ถึงเกมพร้อม แม่คำกุยแก้ว นี่ก็ดอยหล่อเนาะ รวมทำบุญกาน้ำกาไฟเนอะ หนึ่งซอง แม่วิมลสิงห์แก้ว พร้อมด้วยครอบครัว รวมทำบุญหนึ่งซอง วรดรเนอะ วรดรบุญทาวงศ์ อันนี้อยู่ดอยน้อยพัฒนาเนอะ ตำบลหนองหาน อำเภอสันทราย 200 บาท ขอบคุณนะ วรดรเนอะ เปิ้นติดตามฟังตลอดนะ แม่อุยล่า แม่อุยล่า วงสายะ อายุ 95 ดงหาดนาคนี่ หอมตุลุงยอง วันนั้นก็เตะธรรมมาแล้วนะลุงเนอะ เนมิลาดอะ หอมเตะธรรมเนมิลาดนะเนอะลุง แม่สีทอน โดยวังสวนกุย แม่อุ๊ยลาก็รวมทำบุญค่าน้ำค่าไฟแถมหนึ่งซอง โอ้ ยินดีนะ แสงทองคำเจริญจากปากตาง ปากกองสารภีนะ ทำบุญตุ๊ลุงหนึ่งซอง แล้ว โอ้ แม่บุญโดนวันนั้นเปิ้นมาฟ้อนดาบนะ ฟ้อนดาบโดยฟ้อนแห่งๆ มีไผตีก้องตีกอง ปุตโตโมน เปิ้นฟ้อนปูจาเด้อ ปูจาพระธาตุ ก็เปิ้นฟ้อนดาบนะ ตี้ดอยนางแก้ว แม่บุญด่วนบุญคำนะ แล้วก็หมายเมนะ แม่พวงพกา แม่พวงพกา ล่าคำแดง อันนี้อยู่อุโมงค์ละปูน ขอบคุณนะแม่เนอะ ปอมเมืองนะ แม่มอน แม่พรก็แหล่งอุโมงค์นะ บวกก้างสันกำแพงหนึ่งซอง นางจันใจน้อย จะไปหน่อยใจเนอะ นางจันใจน้อย อยู่บ้านล้านตองนะ สันกำแพงเหมือนกันน่ะนะ รวมทำบุญหนึ่งซองเนอะ ป้อพิบูล แม่ฟองจันทร์ อ้ายเสา เนี่ย ป้อจาน เตียนเปิ้นถวายอัน ปอบหนังสืออานิสงส์ 108 โอ้ ขอบคุณเนอะ ป้อพิบูลเนอะ หมู่ 2 ตำบลบวกค้างเนอะ ขอบคุณเนอะ ป้อพิบูล อ้ายเสา แล้วก็เมนแม่กอง นางกองแก้ว อิน แหน่ อินตาติกาเนี่ยนะ รวมทำบุญบ้านไร่พัฒนา มอตอ นี่จ้ะ แม่แตงกะ จ้ะกะ แล้ว โอ้ อันนี้เจ้าภาพเนอะ คณะศรัทธาคุณแม่บัวหลั่น จำปาอิ่ม โอ้ แม่บัวหลั่นนี่หุมกินหุมตานพร้อมลูกหลานนะ บ้านโบกข้างสันกำแพงเจียงใหม่ น้อมถวายปัจจัย ปิ๋นธรรมตานกัณฑ์เตศน์ตุ๊ลุงยอง โอ้ ขอบคุณเด้อ แม่อันบัวหลั่นเด้อ อุทิศบุญกุศลไปหา โอ้ เปิ้นตานไปหาป้อแม่ปี้น้อง ปู่ย่าตายายเจ้ากรรมนายเวรสัมภสัตว์ทั้งหลาย ทุกดวงวิญญาณเนี่ย ขอได้รับส่วนบุญกุศลตี้คุณแม่บัวหลั่น จำปาอิ่มนะ ได้ตานวันนี้เนอะ สาธุ สาธุ สาธุนะ เอาต่อไปหมายมี ป้อตานแม่เครือวันแสงคำ เอา ป้อตานวันนั้นก็ไปนะ สักไม้เต้าขึ้นดอยได้สบายเนี่ย ป้อตานได้ บ้านต้นแก้ว น้ำบ่อโลงเนอะ 100 บาท ขอบคุณค่าน้ำค่าไฟ เอาต่อไป นายทวี นางจันทร์นะฮะเนาะ ใจสิทธิ์ นี่มาจากดอยหล่อต้าบะโอ มาพี่น้องต้าบะโอก็โจโลไปจะหลายเนอะ อาจารย์ผู้หมวดชัยพรก็ไปแล้ววันนั้นน่ะ ผู้หมวดชัยพร นางเมย์ ชัยพิญโญภาสเนาะ อันนี้พร้อมครอบครัว 100 บาท อันนี้อยู่ปางปอย โอ้ พี่น้องปางปอยก็มาจะหลายเนอะวันนั้นน่ะ แม่อามเขาอะนะ พี่น้องปางปอยกา จัดหลาย โอ้ ป้อบุญธรรม แม่รัตนาสังคำฟั่น บ่ได้ยินกา ป้อวินบอกบ่เด้อเนอะ ป้อวินนี่ฮับได้นะ ป้อบุญธรรมนี่เปิ้นอยู่โป่งหนอง หมู่ 3 ตำบลเวง อำเภอเชียงฮายพุ้นนะ ตี้เปิ้นนั้นจังโทรมาหาตุ๊ลุงนะกะ แม่จันทร์ฟองละออปงดอน พี่น้องตังแม่แจ้ห่มเนอะ แม่จันทร์ฟองละออนะ แล้วก็มีนางแจ่มจันทร์แก้วแสนซาวนะ แก้วแสนซาวนะ บ้านถ้ำนะ ตำบลตลาดขวัญ อำเภอดอยสะเก็ด อำเภอดอยสะเก็ด จังหวัดเชียงใหม่เนาะ แล้วก็อันนี้สุดท้าย ป้อบุญธรรม แม่รัชนี ชัยกาด นี่ หมูเปิ้งเนอะ หมูเปิ้ง หมูเปิ้ง วันนั้นก็ปะป้อบุญธรรม เปิ้นไปตี้ทันวอก่อนลูก แล้วเปิ้นปิ๊กมา ก็ยังได้ตันหันกั๋นอยู่ ได้อู้ได้จ๋ากั๋นอยู่เนอะ ป้อบุญธรรมเนอะ ป้อบุญธรรม แม่นกะ ป้อบุญธรรมนะ ชัยกาด จากหมูเปิ้งนะ เปิ้นนั้น นี่ ก็คือว่าเปิ้นปิ๊นจาน ตุ๊ลุงก็ฟังว่าวันศีลยะ เปิ้นก็จะไปปิ๊นจานปุ้น เจ็ดลิ้นปุ้นนะ ป้อบุญธรรมนี่นะ โอ้ ไปสองคันรถตู้กั๋นเด้อ แม่ครูทองคำ ที่วงคำ เปิ้นก็ตู้หนึ่งนะ เสาหินน่ะเนาะ อ้าว ต่อไปเอาปอนกั๋นตึงหลวงตึงหลายกั๋นเนอะ ศรัทธาเนอะ เอาปอนก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาแล้ว ได้บุญกั๋นตึงหลวงตึงหลายนะหลวงเนอะ ต่อไปตุ๊ลุงก็จะประกาศข่าวบริการสังคมนะ เปิ้นเรียกว่าข่าวสารงานบุญต่างๆ เนอะ วันตี้ 16 เมษาก็สรงน้ำพระธาตุตี้วัดสันเมิงเนอะ 16 เมษานะ วัดของท่านพระครูนันทบุญญาเขต ตุ๊ปีบุญเติม แล้วก็พระอาจารย์เณรลักษณ์ปัญโญนันท์นะ แล้วก็ป้อหลวง ป้อกำนันวิวัฒน์ปัญโญยอดนะ ป้อลำติบเขาก็ 16 เมษาเนอะ วันตี้ 8 เมษาก็เปิ้นเจิญโฮมทำบุญกั๋น เป๋นศาสนทายาทบวชเณรหมู่เน่อ ตี้วัดครุฑเวฬุวัน วัดครุฑเวฬุวันก็หรือว่าวัดหนองเขตนะ โอ้ นี่เปิ้นจะจัดบวชเณรภาคร้อน บวชฟรีนะหลวงเน่อ ใผมีลูกมีหลานตี้เป๋นป้อจาย ก็เอาไปนะ ปิ๊กตุ๊ก็ได้เนาะ ตี้วัดครุฑเวฬุวันนะ พระอาจารย์สมหมาย ชุตินทโร เจ้าอาวาส แล้วก็คณะสงฆ์ตึงตำบลหนองปลาสวายเน่อ วันตี้ 16 เมษาก็เจิญโฮมทำบุญเน่อ ตอดผ้าป่าสามัคคี มหากุศลเปื้อสร้างพระยืนปางลีลา ตี้วัดเสาหินเน่อ ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูนนะ โดยท่านพระอาจารย์เอกพล ชุตินทโรนะ ก็ปากั๋นไป เปิ้นก็จะมีวางศิลาฤกษ์ตวยนะ ต่อไปวันตี้ 5 ถึง 10 เมษานะ 5 ถึง 10 เมษา ออกเมรุพระราชทานเพลิงศพหลวงป้อท่านพระครูกิติยานพิสิทธิ์นะ ท่านพระครูกิติยานพิสิทธิ์ ตุนาบุญเกิด กิติยาโน อายุเปิ้น 84 เน่อ ใก้เข้ามาแล้วเน่อ วันตี้ 5 ก็จะได้อาราธนาสรีระสังขารอันไร้ดวงวิญญาณของตุนา ขึ้นนอนปราสาทเมรุใหม่นกหัสดีลิงค์ตี้หน้าวัดเน่อ ก็ใผจะฮับสังก็ดี ใผจะฮับสังต่างๆ ก็เจิญเน่อ ติดต่อสอบถามได้ ฮับโฮงตานก็ โอ้ หน้าวัดเปิ้นกว้างนะ ตุ๊ลุงก็จะไป 5 ถึง 10 เน่อ ตี้วัดมะครับทองไร่ดง แล้วก็งานต่อไป 8 เมษา 8 เมษา นี่ประกาศไปแล้วนะ วัดครุฑเวฬุวันหนองเขียด เปิ้นจะบวชลูกบวชหลานบวชฟรีนะ เป๋นศาสนทายาทกั๋นเน่อ วันตี้ 3 เมษาก็เปิ้นจะมีก๋านถวายตานห้องน้ำห้องสุขาตี้ในป่าจ๊า หรือว่าในวัดกู่งูลื่น บ้านสันเจริญนะ เปิ้นแป๋งห้องน้ำห้องส้วมเป๋น โอ้ 10 ห้องบ่กะ โดยป้อหลวงภูมิพัฒน์ ตะกัน หรือว่าปี้หนานหยุด ป้อหลวงหยุดเนาะ เป๋นประธานในก๋านสร้าง จัดตานวันตี้ 3 เมษาเน่อ ป้อลำนัด แม่บัวลมก็ฟังอยู่ ไปกิ๋นไปตานด้วยกั๋นเน่อ ต่อไปก็เจิญโฮมทำบุญเหมือนกั๋นเน่อ อันนี้มันอยู่ในหั้นเนาะ พระพรหม คณะพระสงฆ์สายใต้ เดี๋ยวมันมีในเน็ต ต่อไปก็เจิญโฮมทำบุญออกเมรุพระราชทานเพลิงศพนะ ท่านพระครูมงคลสิริวงศ์ อายุ 71 พรรษา 50 เน่อ อดีตเป๋นเจ้าคณะตำบลเหมืองแก้ว อดีตเจ้าอาวาสวัดดอนตัน ตำบลเหมืองแก้ว เปิ้นได้มรณภาพเนาะ ในวันตี้ 6 กุมภา แล้วก็เปิ้นปิดศพไว้ 13 กุมภา แล้วก็เปิ้นจะออกเมรุพระราชทานเพลิงศพวันตี้ 21 ถึง 24 เมษาเน่อ ใก้มาแล้ว ปลายเดือน ปี๋ใหม่แล้วก่อน ปี๋ใหม่เมืองแล้วก่อนเน่อ 21 ถึง 24 เมษาเน่อ อันนี้ก็คุณโยมพิสมัยฝากประกาศมาเน่อ ก็จะประกาศกั๋นไปตึงวันตึงวัน อันนี้ นี่ล้ำไปแล้ว ต่อไป 15 เมษาก็เปิ้นจะอบรมสมโภชพระธาตุ 17 เมษาก็จะยกยอดฉัตรบรรจุหัวใจ๋พระธาตุตี้วัดใหม่พัฒนา ตำบลยางคราม อำเภอดอยหล่อเน่อ เปิ้นจะมีงานบุญใหญ่ฉลองพระธาตุ โดยท่านพระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางครามเน่อ วันตี้ 15 แล้ว 17 นะ อันนี้ก็ขอเจิญโฮมทำบุญตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเน่อ เปิ้นจะมีก๋านทำบุญเนื่องในงานวันทำบุญไหว้สาบารมี วันกตัญญูคล้ายวันมรณภาพของท่านพระครูวรวุฒิธาดา วรวุฒิคุณนะ วรวุฒิคุณ อันนี้ก็หรือว่าหลวงปู่อิน อินโทเน่อ ณ วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ ในวันตี้ 12 เมษาเน่อ 12 เมษา หลังตี้เสร็จศพตุ๊นาแล้วก่อนนะ ตุ๊ลุงก็จะได้ไป ก็เจิญเน่อ ปี๋แล้วก็เปิ้นก็จัด ปี๋นี้เปิ้นก็จัด วัดใหม่พัฒนาตั้งอยู่ตำบลสันติสุข อำเภอดอยหล่อ วันตี้ 12 เมษาเน่อ วันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่อิน อินโทนะ โดยเมตตาบารมีธรรมศิษย์กตัญญู ท่านพระครูสังวรยติกิจเน่อ ป้อหนานปันเขา อันนี้ก็มีนะ แหมงานหนึ่งก็คืองานวัดสันมะกรูด วัดสันมะกรูด ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำพูนเน่อ เพราะว่าเปิ้นจะมีงาน เปิ้นบูรณะปฏิสังขรณ์เนาะ วิหารเสี้ยง 3 ล้านปลาย ตุ๊ปี้ก๊อฟว่านะ อบต. โอนเข้ามาวันนั้น ก็เปิ้นจะมีก๋านตานวิหารวันตี้ 10 เน่อ วันอาทิตย์ตี้ 10 เมษานะ ก็ไปกิ๋นไปตามเดียวกั๋นเน่อ จัดกั๋นระหว่างภายใน โธ่ กำมันเตอโควิดนี่ ปวดตัวปีก๊อฟก็จะแข่งก๋องอะวะ แต่ว่าอันนี้มันเตอโควิดได้ ก็เลยจัดกั๋นภายในนะ ทรงเจ๊าก็พระสงฆ์ 39 รูป ทรงบ่ายก็ 12 รูป ทักษิณานะ ตี้วัดสันมะกรูด ตำบลบ้านแป้น อำเภอเมืองจังหวัดลำพูน ท่านพระอาจารย์จิตรกร ตุปีแตกเนาะ ตุปีกอบเขานะ ปอกำนันพันศักดิ์เขา โอ้ หลาย ตุลุงก็จะไปอยู่ เอางานต่อไปทำงานหนึ่ง อันนี้ก็คืองานเชิญรวมทำบุญวางศิลา พิธีวางศิลาฤกษ์สร้างศาลาการประเรียนนะ อันนี้อาจารย์พระครูเปิ้นไลน์มา พิธีวางศิลาฤกษ์และก็สร้างศาลาการประเรียนนะ ณ ที่พักสงฆ์กู่ขี้เหล็ก อันนี้วัดเกิดใหม่เนอะ เปิ้นแป๋งวัดใหม่นะ กู่ขี้เหล็ก ตั้งอยู่ตำบลตาดตุ่ม อำเภอป่าซาง จังหวัดลำพูนเนอะ ในวันอังคารที่ 12 เมษาเหมือนกันเนอะ วันที่ 12 เมษา 2565 เวลา 14 นาฬิกา เวลาบ่ายโมง บ่าย 2 นะโยมเนอะ บ่าย 2 นะ ตี้วัดกู่ขี้เหล็ก สำนักสงฆ์กู่ขี้เหล็ก ตำบลตาดตุ่มนะ ตุลุงก็จะได้ปิ๊กมาโตยหลวงพ่อกั๋นเนาะ จะไปร่วมบุญโดยการไปตานด้วย จะไปตี้วัดใหม่หนองหอยก่อนนะ ประธานพิธีนะ ประธานวางศิลาฤกษ์ก็หลายเนอะ โอ้โห อันนี้ผู้ใหญ่ใจดี เศรษฐีใจบุญทั้งนั้นเนอะ ก็มีคุณทวิน คุณเบญจวรรณ เมืองจีน อันนี้เป็นนามสกุลเปิ้นนะ เมืองจีนเนี่ยนะ คุณณัฐวัฒน์ คุณอัชลีนะ คุณณปภัทร คุณณปภัทร คุณรวิศดา เมืองจีน คุณสิทธิชัย คุณศรีสมร คุณวรัญชัย สุขสิริ คุณนนท์ คุณวันวราง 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 คุณลัน คุณปัน คุณทัน ยอดแก้ว แล้วก็คุณเชิดพงษ์ กิ่วแก้วเนอะ อันนี้ก็ฝากประกาศด้วย ปู้นวันที่ 12 เมษาเนอะ ปะกั๋นเนอะ ท่านพระครูสมุจำลอง ตุปีจำลอง เปิ้นก็ไปประจ๋ำอยู่หั้นเนอะ ศรัทธาเนอะ แล้วก็ศรัทธาญาติโยมก็จะไปลืมเนอะ ตี้วัดหลวงศรีเตนี่ก็เปิ้นก็จะมีการบูรณะปฏิสังขรณ์อุโบสถตี้มันชำรุดทรุดโทรมลงไป แล้วก็หอ ซุ้มประตูวัดด้วยนะ ก็ติดต่อสอบถามได้ ไปรับบริจาค ไปบริจาคตี้หลวงพ่อท่านพระครูกัลยาณธรรมนิวิทย์ หรือว่าครูบาเจ้าเสาคำนะ ตามแต่เจตนา ปูนสักถุงสองถุงก็รวมกับเปิ้นเนอะ แถมงานหนึ่งทุกวันที่ 23 ของเดือนเนอะ ก็เปิ้นจะมีทำบุญทักษิณานุปทานอุทิศถวายแก่ท่านครูบาเจ้าอินตากตปุญโญ วัดศาลาเนอะ โดยเมตตาบารมีธรรมหลวงพ่อพระครูโชติสุวรรณสอน แล้วก็ตังคณะศรัทธาวัดศาลาทุกหอหลังคาเฮือนเปิ้นทำบุญทุกวันที่ 23 ของเดือนนะ เป็นวันคล้ายวันมรณภาพของครูบาเจ้าอินตากตปุญโญเนอะ อันนี้ก็ฝากประกาศให้ศรัทธาญาติโยมได้กินได้ตานรวมกันเนาะ ได้รวมทำบุญทำกุศลด้วยกันนะ อันนี้ก็มีทำงานหนึ่งเนาะ นี่ในไลน์ พระสงฆ์นักจัดรายการเนี่ยเปิ้นกราบเรียนมาเนาะ ทุกรูปทุกสถานี นิมนต์ประชุมวันที่ 8 เมษาเนอะ 8 เมษา เวลา 9 โมง 30 ที่วัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเชียงราย จากนั้นฉันภัตตาหารเพล คือหมายความว่าเพลที่วัดดอนจันทน์เสร็จแล้ว ก็เฮาจะได้ไปรวมกันถวายตานโหวัดปอยหลงที่วัดพระธาตุม่อนจอมผ่อเนี่ย ของวัดหลวงปู่ตุลุงดอยเนอะ เวลา 13 นาฬิกา เฮาจะไปตานโหวัดกัน อพยพจากวัดดอนจันทน์ไปที่วัดดอยจอมผ่อเนาะ ออกเดินทางไปถวายตานโหวัดปอยหลงนะ วาระการประชุมมันมีหลายอย่างเนอะ แจ้งสถานการณ์บริหารสถานีวิทยุและก็เครือข่ายโดย สอง กำหนดการทอดผ้าป่าสามัคคีเพื่อระดมทุนเผยแผ่ธรรมะ สาม การหารือนะ กำหนดงาน เฮาจะได้สักการะปูจา หรือว่าสักเก่าดำโหครูบาอาจารย์ พระนักเผยแผ่ธรรมะทุกสถานี ทุกเครือข่ายเนอะ ของคลื่นสีขาว แล้วก็กำหนดมอบเกียรติบัตรของที่ระลึกแก่เจ้าของสถานีทุกสถานี แล้วก็ที่เปิ้นรับลิงก์สัญญาณรายการธรรมะนี่นะเนาะ แล้วก็สี่ อื่นๆ ถ้ามีนะ ดังนั้นจึงขอความเมตตาท่านทั้งหลายทุกท่านนะ เข้าร่วมประชุมหารือพร้อมเพรียงกันตามวันและเวลาดังกล่าว โดยลงนามท่านพระครูอภิวัฒนวิกรมนะ ผู้ประสานงาน 24 มีนาว่าละเนาะ วันนี้เปิ้นก็จะเดินตางไปปูนอยู่ ไปดอยนางแก้วนะ วันนี้ ต่อไปก็ตักตังหลาย แม่สุทัศน์ ดีมูล ฟังอยู่เจ้า แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว ฟังอยู่ แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบาน เดี๋ยวจะได้ช่วยเปิดซอง จะได้ช่วยเปิดซองอ่ะ อันที่ใหญ่ๆ ว่านะ ไปจ่ายนะเนอะ แม่บัวลม มาปินตา เปิ้นอยู่หนองสมณะเนอะ อันนี้สบายครับ ซาเล้งได้ส่งคนเฒ่าตี้เปิ้นเดินไกลบ่ได้ เอาซาเล้งไปส่งคนเฒ่าถึงบ้านถึงจอง แล้วไปฮับถึงบ้านถึงจองนะ มาวัดมาวา โอ้ จิตใจเอื้อเฟื้อเผื่อแผ่เนอะ เปิ้นเรียกว่าจิตอาสา ซ้ำเตื้อก็ขี่รถดำกันนะ ขับรถดำน้อย ไปฮับแม่บุญเขาเองอะ แล้วก็แม่บัวลม มาปินตา ไหว้สาเจ้า ฟังอยู่นะเจ้า อ้อ อันนี้สุมาลี ใจตา ก็ฟังอยู่นะ แม่น้องก็ฟังอยู่ แล้วก็โยมพี่ยุพิน พี่น้อย หอมมาลา จากแม่หยวกนะ หน้าศาลากลาง สาธุ สาธุ ฟังอยู่เจ้า ป้อหลวงมงคล มูลชีพ จากหนองเอิก หนองเอิกก็ฟังอยู่เน้อ เนาะ แม่แดงอำพร จากแดนดอกไม้จอมทอง ฟังอยู่เจ้า อธิการวิชา สุจินโน นะ ตุ๊ปีชาเฮา เปิ้นเป๋นเจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาดบ้านแซมเน้อ ก็ทักมาตังไลน์ แล้วก็เจริญปอน ป้อครูสุทัศน์ กันทวัง ป้อจ๋านเฮาตวยเน้อ ยายไข่แก้วจากบ่อสร้างเนาะ ฟังอยู่เจ้า สาธุ สาธุ แล้วก็อันนี้ เดี๋ยวนี้ ตุ๊ลุงต้องกะงานเนาะ เดี๋ยว มันแปะนะ ลงเนอะ มันแปะนะ แม่หลวงสุมา ลังกาพินนะ แม่หลวงสุมานี่เปิ้นอยู่ปูน อยู่ไหน อยู่ป่าหาด ตำบลเมืองจีนะ ฟังอยู่ แม่เดือนเพ็ญ ทิมหว่าง แม่เดือนเพ็ญ ทิมหว่าง หนองหาน้ำบ่อโลงเนอะ ฟังอยู่เจ้า ขอบคุณเนอะ ร้านพัฒนันเนอะ คุณโยมพัฒนัน แซ่พันธุ์ หรือว่าวิจิตรไพศาล ฟังอยู่ ยายปัน ยายปันก็ฟังอยู่ สุมาลี พูดงาม ก็ฟังอยู่ สุรชัยนะ สุรชัย แล้วก็พี่อ้ายใต้หัว บรรจง กันทวงศ์ จากตัวแทนน้ำดิบเหนือเนอะ แล้วก็มีคุณแม่กันดา ศรีเนตร จากหางดง ฟังอยู่เจ้า อู้ แม่บุญยวง แซ่พันธุ์ แม่บุญยวง แซ่พันธุ์ เปิ้นก็ปุ้นอยู่อันป่าเส้า สันกำแพงเนอะ เอิ้นไปตางแม่จันสมเด้อเนอะ แม่จันสม พันธุ์สมบัติตวยเนอะ เป๋นกำลังใจ แล้วก็ชมรมวิทยุสมัครเล่น 44 นะ โดยนิกร ชัยน้อย นิกร ชัยน้อย แล้วก็ชมรมสกาย 89 นะ ฟังอยู่ น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง แม่ศรีดา คนงาม จากเวียงป่าเป้านะ แล้วก็แม่ครูยา กศน. จากเชียงใหม่ จบ ศรัทธาญาติโยมตังหลายเนาะ อันนี้ก็เป๋น และจื่อและนามตี้เปิ้นได้อันตักตายมาตังหลาย ก็หอมตักเด้อ ก็เปิ้นก็เขียนมาอะเนาะ เปิ้นตั้งใจเขียน ตั๋วหนังสือมันจ้านะ ตุ๊ลุงนี่เป๋นหน้าตี้ได้ตั๋วอะ เอ๊ะ นอหนูไม่มีตังใดให้อะ ซอหาเนี่ย พอเอาไปผ่อนเณรนะ พอลบๆๆๆ กำเดียวนะ มันนี่พยายามหมอฮะ เณรเขาน่ะ ตุ๊เลขาเขาเนี่ยนะ โอ้ มันพิมพ์อย่างกำเดียวน่ะ ไอ้เฮานี่กึ๊ดแล้วกึ๊ดแหม เอ๊ะ ตั๋วใดฮะเนี่ย นอหนูนี่มีเหรอ เอ๊ะ อันนี้เปิ้นทำแปลงมาไอ้นะ วันนี้เราตุ๊ลุง เอ้า โอ้ เปิ้นว่ามีหันก็ได้ว่า เจริญปอน เจ้า ไหว้สาเจ้า น่าจะว่าเขาสุมา เพราะว่ามันอันไฟฟ้าดับ เอาสุปุสุปะ พุทธเจ้า ยายก็เฒ่าแล้ว อยู่บอกกี่ปี ขอทำความดีหื้อมันจนคุ้ม เป็นหน้าบุญยาย ตี้มาต่อตุ้ม ตี้มาอบอุ่นตัวยาย ได้อู้กำยอง สุขเสาร์เน้อนาย ก็เป็นบุญยายนักล้ำ ถ้าผิดพลาดใด จักไปเติมซ้ำ ขอหื้อจ้วยก้ำอุ้ม ถ้าใผบ่ฮัก ก็ขอเอ็นดู จ้วยกั๋นอุ้มชูศาสนาเจ้า อยู่แถมบ่เมิน จักปิ๊กวันเก่า ก็เป็นคาบเน่าเป็นดิน สุขมาเจ้าเจ้า เฝ้าฮับเอาศีล ทำเป็นนากินกู้เสาร์เน้อเจ้า ขอเอาดารา บ่ตันได้เฒ่า บ่มาตอนเจ๊า รับสายในหื้อ เจ้า กำยองวรรณกรรมนะเจ้า วันนี้กำว่าจ่ายบุ จ่ายบะนะเจ้า ภาษาไทยแปลว่าจ่ายไม่ประหยัด หรือว่าจ่ายมือตืดนะเจ้า ไหว้สาเจ้า สาธุ จ่ายบุ จ่ายบะ ป้อแม่มันต๋ายกิ๋นขวางบุขวางบะ ป้อแม่ต๋ายละปิ้นหอยน้อยจาไปหมดนี่นะ นะ วันบุญน่ะแม่สุแก้ว สอนศรีนุสรณ์นะ แล้วก็ลุงป้อนายอุทิศ นางพิกุล กิตติกิจนะ จะเตียนผู้เนอ คุณพ่อสมบัติ คุณแม่เพ็ญขาวเตี้ย วันนี้มันเตียน พรุ่งวันติดมาอยู่เนอ ชดเชยวันพัด วันพัดนี่ว่างอะ เฮาก็รอเปิ้น เปิ้นก็รอเฮา ฮู้กำกันนะ ญาติโยมนะ เผื่อมาฮู้ก็ เปิ้นเข้ารายการ ตุ๊ลุงก็ลุกเจ้าๆ นะ วันนั้นนะ วันพัดน่ะ จะได้ก็วันพุธก็ชดเชยเนอะ วันติดนะ วันติดนี่มาอยู่จะเตดน้ำเตดตามจะเตด วันนี้มาแตน เพราะว่ามันมีกิจกรรมเนาะ อ้าว 089 955 6506 จะไปตี้ไหนตางใดก็ดี ก็เกมนะลุงเนอะ เกมเดินตาง ใส่แมสอย่างดีนะ ซุบหมวกเฮ เกี่ยวกับหมวกอะ ล้างมือโดยเจล แต่เปิ้นไปการไปงานตี้ไหนก็ไปมึน มันจังหุมนะ มันมีบ่อนก้าเนาะ อย่างว่าเปิ้นคนแน่น ก็จะไปไกลเปิ้นนะลุงเนอะ อยู่ระยะห่างนะ อย่างเฮาไปดอยนางแก้วนี่สบายกะ มันลุ่มอย่าตีโลงโจ่งนะ ลุ่มตลอดเวลา นี่ แล้วก็นั่งระยะห่าง กินข้าวก็เหมือนกันนะ ถือว่ามันต้องเปิดแมสอะลุงนะ เปิดเพิ่งกำแล้วเอาข้าวใส่ปากก็ปิดนะ มันก็งำงำงำ ไข่กืนไปก็ตุ โอ้ สายต่อไป เจริญปอน เจริญปอน แม่ติดแล้วเนอะ ฮัลโหล ติดแล้ว เข้ามาใหม่เนอะ ตุ๊ลุงจะแย่งมันนะ เอ้า พอจะโทรทักทายตุ๊ลุงก็มา 089 955 6506 ก็ฟังกันไป เอิ้นไปตังปุ้นด้วยเนอะ ตังสามเณรเอาลักษณ์ปัญโญนันท์ หื้อกำลังใจ ขอบคุณหลายๆ พูดไปตังปุ้น ไหว้สาบารมีธรรมอาจารย์ท่านพระครูสุคนทศีลวิมล เจ้าคณะตำบลท่าตุ้ม ปี้อ้ายใต้โห ปะครูเฮา ไหว้สานะครับเนอะ เจ้าคณะตำบลท่าตุ้มนะ วัดป่าตองคันธาราม เจริญปอน ไหว้สาตุ๊ลุง โอ้ ป้าบุญตันมาแล้ว เดี๋ยวบุญมีจะตามมา บุญปันเด้อ ป้าบุญตัน มันตื่นเช้าตุ๊ลุง ป่าไร่ สามยอด ฟังอยู่ กำลังใจนะท่านเนอะ ขอบคุณหลายๆ เนอะ ป้อเนอะ ครับ สา ตลอดเลย เจ้าพระครู เจ้าพระครูโอนก็มาเหรอ เปิ้นเจิญมาจิเตียนอ่ะ พระครูโอนก็มาเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เนอะ แม่สายพิน แม่สายพินมาแล้ว มาแล้ว เจ้า หน่อยเดียว ตื่นมาตี 4 นี่เจ้าได้ยินนะ ได้ยิน สายพิน สาย หลับดีแล้วตุ๊ลุงเจ้า ดีแล้ว หลับดีก็ดีแล้ว วันนี้เอาร้องเพลงกันหน่อยเจ้าเนาะ สงสารดอนใจดินแดนแห่งนี้ ได้ฟังสถานีที่วัดดอยน้อยดอยหล่อ เป็นคลื่นสีขาวเพื่อชาวประชาแก่นอ ขอเชิญคุณแม่คุณพ่อ ฟังกันเถอะหนอ ม่วนอกม่วนใจ วัดปากตางเจริญเพลิดเพลินหัวใจ บ่มีทางใดจะดังฟังชัดเลยเนาะ พระครูบรรยง กู้คนเปิ้นปากกันรอ สถานีน้อยๆ ดอยหล่อ เป็นที่เกิดก่อสติปัญญา หลักสัจธรรมท่านนำมาสอน ชินบัญชร สัมมาสัมพุทธเจ้า เพื่อหื้อปลดปลง รักโลภโกรธหลงบางเบา บ่มีสุขใดในเต้า สุขใจหมู่เฮา ตึงเจ้าตึงแลง ดีขึ้น FM ฟังเป็นประจำ เสียงน้ำเสียงธรรม ดังก้องกังวานถึงตี้ ป้อนานอาคม ป้อมีสาระกำดี จะขอจดจำไว้นี่ นั้นเป็นของดี มีไว้หมู่เฮา ขอขอบคุณท่านพระอาจารย์ เสียงน้ำเสียงธรรม ที่ดังถึงบ้านตงสาร คงได้ร่วมบุญ เอาไว้เป็นดุลยาวนาน น้ำธรรมคำสอนของท่าน จะขอน้อมจำไว้นำหนตาง ขอขอบคุณท่านพระอาจารย์ เสียงน้ำเสียงธรรม ที่ดังถึงบ้านต สงสาร คงได้ฮ่วมบุญ เอาไว้เป๋นทุนยาวนาน น้ำธรรมกำสอนของต้าน จะขอน้อมจ๋ำไว้นำหนตาง เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ยินดีเน่อ แม่สายพิณ เจ้า ขอบคุณเจ้าตุ๊ลุงเจ้า อันนี้เปิ้นเป๋นจ้างซอเนาะ ประจ๋ำคืน ตุงสานดอนใจ๋ เจริญปอน ไหว้สาตุ๊ลุง ป้อหนานประเสริฐ ติดตามรับฟังเนาะ วันที่กำม่วน อู้กำม่วนนี่ครับ ฮ้องเพลงม่วนเนาะ ฮ้องเพลงกำม่วนเนาะ ฮ้องเพลงม่วนนะ เปิ้นนักร้องเก่านี่ มีอายุมั่นยืนยาว เป๋นลมใส่ต่อไปกั๋นครับ ขอหื้อตุ๊ลุงได้อยู่ดีมีสุข ฟังธรรมอันเป๋นว่า เสียงฆ้อง เสียงกลอง เสียงมงคล เสียงเจ้าเทศน์ที่น่าซ้ำ ก็ตึงม่วนแต๊ครับ ขอบคุณป้อหนานหลายๆ เน่อ ครับ ขอฟังแล้วก็ม่วนใจ๋ดีครับ สาธุ สาธุ ครับ ฟังกุศลองค์พระสักวันก็ ฟังไปเรื่อยๆ ครับเนาะ น้ำธรรมคำสอนมันม่วน บ่อิดบ่ฮู้จักกายครับ จ้า สาธุ ครับ ก๋ำลังใจ๋ตุ๊ลุง สาธุ 089 955 6506 เจริญปอน ปี้น้องเมืองฝาง ไชยปราการ แม่อายเข้ามา เจ้า แม่หลวงอะ บ่ใจ้เจ้า ฮะ เหมือนแม่หลวงสายฝน อันนี้ศรีโพธารามเจ้า ศรีโพธาราม เมืองฝางอะ ไชยปราการเนาะ เจ้า ฮะ อย่างนึ่งเจ้า อย่างนึ่ง สารภี ป้อหนานสายัณต์เขาก่ะ แม่จื้อหยัง แม่สุแก้วเจ้า แม่ ฮะ แม่แก้วอะ แม่สุแก้ว คำอ้วนเจ้า แม่สุแก้ว ทำแล้วได้ เจ้า คำหยัง คำหยัง คำอ้วนเจ้า คำอ้วนเนาะ เจ้า อย่างอันศรีโพธารามเนาะ เจ้า ตี้วัดเปิ้นงามๆ นั่นใจ้ก่ะ เจ้า นั่นก่ะ ศรีโพธาราม วันเกิด บ้านเกิดของอันตุ๊ปี้ติณณภพอะ ตุ๊ปี้เก่ง เจ้า ศรีโพธาราม อย่างนึ่งนะ เจ้า อย่างนึ่ง อย่างนึ่ง สารภี เจ้า อ้าว ขอบคุณแม่เน่อ แม่อันสุแก้ว เจ้า แม่สุแก้ว คำอ้วน แต่เปิ้นบ่ใจ้อ้วนเน่อ อ้าว ขอบคุณเน่อ เมืองฝาง ไชยปราการ แม่อาย แม่ศรี โนนสีจมเขาน่ะ โทรเข้ามา อันนี้ไชยปราการมาแล้ว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เนี่ย แม่นละ แม่นละ แม่ศรีทอน หนองบัว ไชยปราการเนาะ เจ้า ติดประจำมันหลุดเนี่ย หนองบัว ไชยปราการ ฝนตกเหรอ เจ้า ไชยปราการ ชัดเจนดี วันนี้ฟังจากพระบาทอุดมนั่นแหละ สนุก ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ดีก่ะ ดีก่ะ โอ้ ดีละ ฟังไปติ๊กๆ เน่อ สาธุ สาธุ แม่ศรีทอน เจ้า ไหว้สาเจ้า เปรมจิต ไชยปราการ พูกก็มาอยู่เน่อ พูกโซเซย วันพัดนะ พูกวันติ๊ดนะ ตุ๊ลุงเข้าตี 3 ถึง 5 5 ถึง 7 ก็ท่านพระครูวรธรรมนาถนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำ เสียงธรรม เสียงกำสั่งกำสอน เสียงครูบาอาจ๋ารย์ ก็มีบุญแถมวันนึ่งเน่อเจ้า ติดต๋ามอยู่เน่อ เปิ้นฟังกั๋นนักกั๋นหลายนะตุ๊ลุง เจ้า เจ้า กราบไหว้สาเน่อตุ๊ลุงเน่อ สาธุ สาธุเจ้า พูกก่อนก็เตศน์ธรรมเน่อ แม่สุแก้ว เปิ้นเป๋นเจ้าภาพ กับอันนายอุทิศนะ กิตติกิจ อ้าว เจริญปอน เจ้า ยายพร ยายพรมาแล้ว ยายพรร้องวัวแดง ค่ะ ร้องวัวแดง สันกำแพง เชียงใหม่ ยายพรฟังเจ้าแล้วเนาะ ฟังตวยหลับตวย เอาเปรียบกั๋นนี่ ฟังตวยหลับตวย ค่ะ เป๋นหยังแหละ มันธรรมตุ๊ลุง มันธรรมกล่อมหลับ เอาหลับตวย คือมันเย็นหลับดีอะ มันหลับดีก็ดีแล้ว หลับม่วนหลับงัน ฝนตกใหม่ๆ เนาะ ครับผม ฝนตกมา มันก็หลับดี มันเย็นอกเย็นก๋ายเย็น ฝนเย็นใจ๋เย็นญาติ เนี่ย เย็นญาติ ญาติขึ้นสู่ลุงหา มันฮ้อนร้อน วานนี้ฮ้อนนะนี่ ตุ๊ลุงได้เปิดแอร์ อ้าว ขอบคุณยายพร ร้องวัวแดง สันกำแพง แจ่งวัดเน่อ กิ๋นข้าวหลายๆ เนี่ย มัม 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 089-955-6506 เจริญปอน แม่จันทร์ศรี แม่อายฝางมาแล้ว แม่จันทร์ศรี ไหว้พระตัวอยู่แล้วก็หลับไปแอมบ่ ไปปิ้นหยังก็มันหลับไปก็ปิ้นหยังดีที่สุดอะนะ สุขา ชัดเจนดีนะเจ้า สวัสดี แจ่งหัวริน ยินดีหลายๆ อันนี้แม่เนอะ กินไปตานไปจ่ายๆ เนอะ สาธุ สาธุ โอ้ย อุ่นไอบรรยากาศว่าในโมนอกหัวใจพี่น้องเมืองฝางเปิ้นต้อนรับดีแม่จงดีเขาน่ะ ไปก็ได้เหรียญก็ไปที่ร้านต้นบุญของบ้านแม่จงดีเนอะ เปิ้นมาฝากไว้หั่นนะ ไผติมได้ก็ไปเอาที่ร้านต้นบุญของแม่จงดี เจริญปอน ไหว้สาครับ โอ้ น้องกบอ่ะ ปอถนัด ปอถนัด โอ้ วันนี้แล่นเนี่ย ปอถนัดน่ะ ปอถนัดนี่ก็อยู่ ครับ โป่งเป้า หมู่ 4 ดีแล้วกะ แม่เหลียวเขาเปิ้นก็ฟัง แม่นวลเขา ยินดีนะ ปอถนัดเด้อ พี่น้องโป่งเป้าอยู่ใกล้สถานี ชัดเจนกันแล้วกะเนาะ เอา เข้ามาแถมเวลาตุลุงหลายอยู่เด้อ เจริญปอน เจ้า ไหว้สาเจ้าตุลุง แม่สมผัสเนาะ เจ้า ฟังอยู่เนาะ ฟัง แม่ย้อยสันทราย เจ้า หลายแน่นหนาเหมือนกันเนาะ เจ้า น่ะ หลายอยู่ ฝนตกกว่าตุลุงตะปูนน่ะ นี่แหละ มันฮ้อนนะ ฮ้อน แดด ฮ้อนบ่ได้ ก่อนปีนี่เอาสักหาเด้อ ฝนตก 2 วันแล้วฝนตก เป็นที่ก็ฮ้อน อ้าว ขอบคุณแม่สมผัสเนอะ อยู่ดีมีสุขเนาะ เจ้า กำลังใจตุลุงนะเจ้า สาธุ 089-955-6506 แม่วัน แม่เสนเขารอบ้านกอกอะ แม่วันฟัง เจริญปอน สาธุ แม่ฟังอยู่เนอะเจ้า อุ้ยอินแม่สาบสะเมิง เจ้า ฟังตุลุงตลอดนะเจ้า ดีละ ดีละ อุ้ยอิน อุ้ยอินแม่สาบสะเมิง เจ้า เจ้า ยินดีหลายๆ เด้อ ซอก็ซอแล้วนี่เนาะ ไม่ใช่ซอละ ฮ้องเพลง เจริญปอน เจ้า กราบไหว้สาเจ้าตุลุง แม่ปานีอะ เจ้า แม่ปานี มณีจร เสียงเปลี่ยนขนาดใด อันอากาศก็เปลี่ยน เสียงคนก็เปลี่ยนเนาะ เจ้า เสียงคนก็เปลี่ยน ตุลุงก็เสียงหลงไปเนี่ย เป็นหวัดหน่อยๆ นี่นะ อันกูเตื้อเจ้าก็ว่า เอ๊ะ มันร่างเป็นอัน เป็นโรคอย่างเปิ้นไกลๆ เนาะ มาสุขพอแต่มาใจอันเก่าอะ เป็นหวัด เป็นหวัดไข้หวัดใหญ่เนี่ย มันถ้าจะเป็นนั้น เป็นไข้หวัดใหญ่นั่นเนาะ อัน มาเดี๋ยวนี้มันมาจับใส่โรคอันนี้เนาะ อากะ เพราะว่ามันเป็น ก็เฮาฉีดยาแล้วมันเป็นหยัง มันนั่นแต่เป็นกู้คนว่ะ เปิ้นว่านะ หมอว่าได้เป็นกู้คนอะ แต่ว่ามันจะจ้าจะเวยแล้วเป็นได้ มันจะแฮงนะ เฮากินยาแก้หวัด เจ้า ยาแก้หวัดนี่ก็หายไปเนาะ เจ้า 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 กราบไหว้สาธุ สาธุ หมายความว่ามันตึงเป็นกู้คนว่ะ หมอว่านะ มันตึงได้รับกันกู้คนว่ะ แล้วมันก็บ่แฮง บ่ร้ายแรงนี่นะ เฮาก็กินยูกินยาไป ก็กักตัวอยู่ที่บ้านนะหลวงเด้อ เจริญปอน นมัสการเจ้า แม่อยู่ไหน แม่หยัง แม่พลอยบ่อสร้างอะจ๊ะ แม่พลอยเนาะ เจ้า แม่พลอยบ้านบ่อสร้าง บ้านบ่อสร้าง ฟังตั้งแต่เจ้าละ สันกำแพง ตี 2 มาละ โอ้โห ตื่นเจ้าได้ ฟังเจ้า โอ้ ตื่นเจ้าเลยเนาะ แล้วก็มาไข้หัวนะ นึกถึงท่านที่ ฮะ นั่งเทศน์เตียนดอยนางแก้วอะ ที่ปางหลาง เจ้ารักอยู่อะ คลายเครียด แบบว่ามันเหนื่อยแล้วไหมเนาะ วันนั้นเนี่ย บุญจูอายุเงินนะเจ้า โอ้ ยินดี ยินดี โอ้ แม่พลอย บ่อสร้าง ขอบ มีสุขนะเจ้า สาธุ สาธุ แต่กะวันนั้นน่ะ พวกเราเปิ้นหันถึงเมืองเขาเนี่ย ตูนอน ลูกก็เปิ้นภาวนากะ ยุบหนอ พองหนอ กูนั่นบ๊อบอะ กูนั่นบ๊อบอะ มันเป็นที่อายเปิ้น เจริญปอน ไหว้สาเจ้า ตุลุง ฟังอยู่เนอะ แม่หยัง เจ้า ฟังเจ้า แม่น้อยอุตุดี แม่น้อยเนาะ เจ้า ได้พระแล้วเนอะ อุตุดี เดียว ลำปางเนาะ ฟังอยู่ ปอ เจ้า ยินดี บ่ายละ โอ้ ดีละ ตุ๊กเจ๊า ตุ๊กเจ๊าอะ จบตุ๊ลุงแล้วก็ฟังท่านพระมหานิคม กิจจสาโล กัลยาณิวัฒนาเนาะ เสียงธรรมจากวัดจันทร์ วันเสาร์ มาทุกวันเสาร์ วันนี้อาจารย์หมอกเน่อ วันนี้วันของอาจารย์นิคม กิจจสาโล อ้าว ขอบคุณแม่น้อยเน่อ อุตุดี จากลำปาง 089 955 6506 เสียงใดเปลี่ยนแต่ เสียงตุ๊ลุงมันหลงไปนะ เจริญปอน ครับ นมัสการครับท่าน ป้อหนานจันทร์ ป้อหนานจันทร์ ห้วยปิง ครับผม ห้วยปิง ห้วยปิง ครับผม ห้วยปิงครับ ห้วยปิง ตุงหัวจ๊าง ครับ ฟังเจ๊าแล้วเนาะ ครับผม ฟังเจ๊าละ แต่ว่าบุญนี่หายากครับ ตุงหัวจ๊าง ลำพูน ขอถามปัญหาว่า ทำดีไม่ได้ดี ทำจะใดหื้อมาได้ดีครับ ก็ไปวัดไปวานี่ก็ได้ดีอะนี่นะ เข้าวัดเข้าวา เฮาทำดีก็ได้ดีอะนะ ไปด่าป้อตีแม่นะ คือทำดีอะ ไปวัดไปวา ฮักษาดูแลป้อแม่นี่ก็ดีอะกะนะ ครับ ขอบคุณป้อหนานจันทร์ สาธุ สาธุ เนี่ย ป้อหนานจันทร์นี่เปิ้นอยู่ห้วยปิงปู้นน่ะ เปิ้นถามปัญหานะ ถามปัญหาตุ๊ลุง บ่าเดี่ยวปี้น้อยเตจา เจริญปอน เอามาสาธุลุง มาแล้ว บุญมี ป้อบุญมี เมืองกลาง บุญปันยังมาด้วยนะ 500 ล้าน ไปขึ้นหลังคาคนเดียว ก็มารวมเลย 500 ล้าน ก็ตุ๊ลุงบอกว่า 50 ล้านว่ะ 500 ล้านกันนี่นะ ไม่ได้จ่ายสักบาทอะ อย่างนี้ อนิจจัง โอ้ แต่ มันจะไปจ้างเป็นตอบมันแล้วเนาะ มันกรรมเนาะ กรรม จ้างเป็นดีๆ มันจ้างไปขึ้นคนเดียว ก็ตกเหรอ ก่อนนั้นเนาะ มาเยี่ยมมือเปิ้นแป๋ง เสียตังค์ถึง 500 ล้าน เสียงสักล้าน เอาไว้เป็นหยังเนาะ อันนี้ขึ้นตัวเดียว เปิ้นมันต๋ายไปแห้งยังเขตแล้ว ต๋ายยังเขตได้กะ โอ้ 500 ล้านก็ปู๊นเนาะ อันนี้กะ ดู ลูกเมียก็มี อันก่อนจะปิ้นของแก้วมาลูนมากะ น้องก็ของหลวงนั่นแหละ เนี่ย ต๋ายไปแล้ว อย่างตุ๊ลุงว่านะกะ เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ไหว้สาครับ อาจารย์ นมัสการครับ อาจารย์นิพนธ์ นิมนต์เลย นิมนต์เลยครับ นิพนธ์ ครับ ฟังแค่นี้นะครับ ฮะ นมัสการครับ โอ้ ไหว้สา ไหว้สา โอ้ เปิ้นมาโวยไปโวย วัดพระธาตุดอยสะเก็ด อาจารย์นิพนธ์ คนโคราช เจริญปอน ไหว้สาเจ้า ตุ๊ลุง อ๋อ แม่เหลียว ฟังจากเจ้าแล้วเนอะ ดีกะ เจ้า แม่เหลียว แม่เหลียว ชัดเจนเลยเจ้า ตุ๊ลุง ข่วงเปา ข่วงเปา หมู่ 11 ฟังเจ้าเนาะ โทรบอกแม่โนนนี่กะ แม่โนนรับลูกหลานกะ แม่โนนอะ ฟังอยู่เหรอ ฟังกะเจ้า ไปฟังตึงวัน ดีกะ ใก้สถานีอันนี้นะ ฟังคนเดียวกันนี่ ใก้สถานี เจ้า นั่งฟังคนเดียว ดีละ ดีละ กิ๋นข้าวแลงแล้วก็ฟัง มาค่ำก็ฟัง ฟังติ๊กๆ เป๋นหยังแหละ ซื้อถ่านใส่นะ ฟังติ๊กๆ อ๋อ เจ้า มันบ่ฮู้จะไปตางใดเนาะ เจ้านะ อยู่ที่บ้านเป็นหลุมหลบภัยที่ปลอดภัยที่สุดในโลก เจ้า ถ้าจะไปไหนก็จะไปลืมแมท เจ้า สาธุ อ้าว สายต่อไป 466 เจริญปอน ไหว้สาตุ๊ลุงเจ้า แม่คนเฒ่าบ้านหยังอ่ะ ยินดีเนอะ ผู้เฒ่า ผู้เฒ่าก้างเจ้า ขอบคุณหลายๆ อันถามเนี่ย ถามยายพรแล้ว ยายพรเราก็แดง ฮู้จัก คนเฒ่าก้างก่อน เปิ้นฮู้จักอยู่กะ ถ้าฮู้จักอยู่ เนาะ เดี๋ยวถามเลย เปิ้นได้ยินอยู่เนาะ เปิ้นก็ฟังหั้นเนาะ แม่ว่าแล้วเปิ้นได้ยินอยู่ละ ครับ ตุ๊ลุง เดี๋ยวฟังตุ๊ลุงว่าธรรมว่าเขาเนี่ย ผู้ก็มาอยู่ ผู้ก็มาว่าธรรมอยู่ จ้า จ้า เจ้า ผู้ว่าธรรมมาสุขแก้วเขา สาธุเนอะ คนเฒ่าบวกกลาง สันกำแพง 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ตา แม่จันเจ้า แม่จันป่างิ้วเนาะ แม่จันป่างิ้ว แม่ก้ามโดนเนา ขอบคุณแม่สายพินเด้อ เปิ้นฮ้องเอง นั่นกะ เปิ้นนักร้องเก่าลูก เปิ้นฮ้องม่วนเนาะ จ้อยก็จัง ซอก็จัง เจ้า เจ้า เปิ้นมีงานตรงกลาง ดำหัวบ่เนอะ ตี้ดอยนางแก้ว จะเอาแม่สายพิณกา คุณเฒ่าโบกก้างกา เอามาโซะกันนะ เจ้า เอาโยมพิสมัยเขา เณรหลักเขาเอามาโซะกันคืนหุงเนาะ เอาแม่น้อยกาดนัดเขานี่ ตี้เปิ้นชอบเล่าก่อนนะ ตุ๊ลุงจะมาวัดวันประจันทร์ครับ อันวัดดอย วันตี้ 8 เนอะ วันตี้ 8 จะไป วันตี้ 8 จะไปตานหัววัดตี้บ้าน เจ้า ไปประชุมตวยตี้ดอนจันทน์ แล้วก็กินต้อน แล้วก็จะไปตี้มอนจอมผอ ขอบคุณแม่จัน หลวงพ่อจะมาละ หลวงพ่อไม่ได้ไป แต่คืนนี้หลวงพ่อว่านะ หลวงพ่อว่าจะมาวัดดอยจอมผอ ดีละ ดีละ ขอบคุณแม่จันเนอะ เจ้า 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 สาธุ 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 0899556506 แหม 10 นาทีสุดท้าย เจริญปอน ไหมสูงค่ะตุ๊ลุง โอ้ แม่คำ แม่คำมาแล้ว พี่น้องใต้ ไหมสูง ไหมสูงค่ะ แม่คำ ฟังอยู่เจ้าแล้วนะ ฟังอยู่เนาะ โอ้ ขอบคุณของฝากเนอะ ถั่วเน่าครับ เนี่ยก็อีกอะ แม่อามเขา ยินดีหลายๆ อ๋อ แม่คำ โอ้ โอ้ ลำกะ ลำกะ เอาพริกดิบเขากับไอ้เหมาะ ถั่วเน่านี่นะ เอาย่างไฟหน่อย แล้วก็เอา เนี่ย เอาอันพริกดิบเขากับ กว้าย กว้ายกิน โอ้ ลำแต่เอาลาบมาแล้วก็บ่เอา เออ แม่คำพี่น้องใต้ วันนั้นก็ปะกันแล้วเนาะ เจ้า ปะกันแล้ว ปะกันกู้เตื้อ ปีหน้าก็จะไปทำอยู่เด้อ เจ้า เจ้า ขอบคุณแม่คำ ไหมสูง ไหมสูงค่ะ 089 903 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่บุญพินนะ แม่บุญพิน แม่ตากะ เจ้า ตื่นมาฟังได้ยินเสียงตุ๊ลุงแล้วก็ แม่สบายใจแล้ว ตอนใน เออ แจ้ห่มลำปาง เจ้า ขอบคุณแม่เนอะ เจ้า แม่ตา แม่ตาใน เสียงตุ๊ลุงนี่เปลี่ยนไปได้กะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า ชัยปราการเจ้า เออ แม่ เจ้า สาวรักษ์ ฟังตุ๊ลุงอยู่นะเจ้า ชัยปราการเนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง จากชัยปราการ ขอบคุณหลายๆ เนอะ เจ้า สาธุ สาธุ สาวรักษ์จากชัยปราการ มาสองลายเจ้า แม่สีทอนเนาะ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาเห็นเนอะ แม่เพนนะ เอาให้หน่อยเด้อ จ้ะ ฮะ เอาให้หน่อยเนาะ แม่เพน จ้ะ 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 ขาวที่ แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมเจ้า ฟังชัดเจนด้วยคนสาตุ๊ลุงเด้อ เออ บุกกันเด้อ ก็เตทำนะ จ้ะ จ้ะ เจ้า สาธุ เจ้า เจ้า ไหว้สาเจ้า เออ เปิ้นแล้วใจเปิ้นเนาะ เปิ้นขึ้นมาก็เปิ้นไหว้หน่อย เปิ้นยังอะนะ เจริญปอน กราบไหว้สาครับผม อยู่ตังใด มาอยู่ตังเฟีย ตังหอมบุญบุญ เสียงก็เป็นหวัดเลย เออ แต่ก็พอ เขาก็ว่าเน้นหลักว่ะ แต่ไม่เป็นไร ไม่เป็นไร ลูกเจ้ามาเสียงจะแหบๆ นั่นลุง เออ กินอันน้ำฮ้อนเด้อ กินน้ำอุ่น กินอัน ครับ น้ำฮ้อนขิงต้ม เออ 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 ขิงต้มแล้ว ตุ๊ลุงก็กินอ่ะ ผมก็กินอ่ะ ปอ ผมซื้อมาปั่นคนเดียว เดี๋ยวนี้ผมบ่ซื้อที่เป็นฮอตต้าที่มันมาถวายนะ มันเป็นน้ำผึ้ง มันหวาน ผมชอบเผ็ดๆ ประเด็นในขิงมันถูกลุง กิโล 20 บาท บางคนไปขอถวาย ผมทวี แม่แอน คำปัน ศรีอ่อน บ้านพระแม่แดง หมู่ 2 ว่าตุ๊ลุงมาซื้อ ผมเอามาถวาย ซอยๆ แล้วปั่นดิบแล้วตากแห้ง ตากแห้ง ปิ๊กมาปั่นแห้ง น้ำตาลสองรอบ แล้วเอาก็เอาตะแกรงมา เถิงๆ อ่อนๆ นะลุง ชงพร้อมกับตึงกาแฟ โธ่ เผ็ดๆ ขมๆ บิดอันไม้ขอหนึ่ง บิดไม้ขอหนึ่ง แล้วก็เอามาตุบๆ น้ำฮ้อนขอลกก็กินไปเลยแหละอันเนี้ย แม่แสงจันทร์ปะนะเหอะ เขาต้มกินบ่ทันมันบูดลุง เสียดายขิง เสียดายข่า เดี๋ยวเปิ้นเลอะขี้เต๋อถูก โดยทั้งเสมิงกิโล 10 บาท เลอะขี้เต๋อแล้ว เดี๋ยวนั้นก็อีดูจะให้เปิ้นเนาะ ต้องให้เปิ้นเอามาขาย พี่น้องเสมิงเอามาขาย พอดี เปิ้นพักอยู่ที่บ้านปอทวี ปอทวีก็เลยบอกว่า ตุ๊ลุงบ่ต้องซื้อ ผมเอามาถวายตุ๊ลุงเน้อ ไหว้สาตุ๊ลุงเน้อ โอ้ ยินดีอ่ะ ส่งใจให้กำลังใจด้วยความคิดถึง ขอบคุณ ขอบคุณ สาธุ สายบุญ สายบุญจากสำนักสงฆ์ฮอมบุญหลวงพ่อมานิษฐาวโรเนาะ สายต่อไปเจริญปอน สายสุดท้าย ฮะ ปอเกต โอ้ ปอเกตหายไหนหายตายไปเมื่อเนี่ย ปอเกตที่ยา มันบัดนี้หลวง เออ เล็กหลวงลูกเริ่มออกของเล็กกินคนเดียวเนี่ยเหรอ ทิยะ เออ น้ำ บ้านน้ำต้น เออ บ้านมะกะยอนเนาะ ครับ เออ มะกะยอน ฟังชัดแล้วเนาะ ดีแล้ว ดีแล้ว ฟังโทรติดแล้วก็ดีใจอ่ะ เสียงใจอ่ะเนาะ ครับ เอา ขอบคุณป้อเกตเนอะ โอ้ ฟังตลอดเนอะ ฮะ ฟังตลอดเนอะ โอ้ ฟังตลอด พวกเจ้าก็มาอยู่เนอะ พวกเจ้าชดเชยวันพัด สาธุ สาธุ เอาละ ศรัทธาตุ๊ลุง หมดเวลาพอดี เดี๋ยวจะกินเวลาเปิ้นเนาะ อาจารย์นิคมเปิ้นมาถ่ายนี่แหละ ทวนสายยายน้อยกาดนัดเนอะ จากบ้านดอนหลง ยายน้อยกาดนัด แล้วก็ป้อบุญตานป่าไร่ เจดีย์สามยอด แม่สายพินกัลยา เปิ้นมาฮ้องเพลงให้ฟังโมนแหละนะ ป้อหลวง ป้อนันประเสริฐ จากนาแดงนาน้อย จังหวัดน่าน แม่สุแก้ว แม่นี่แม่สุแก้ว คำอวนเนอะ ศรีโพธาราม ยางเนิง สารภี แม่ศรีธร เปรมจิต อันนี้อยู่บ้านหนองบัว ชัยปราการ แม่สุแก้ว ศรีลานุสรณ์ แม่ศรีแก้ว แม่สุแก้วเนอะ จากอันศรีลาพร ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ แม่จันศรี สุขาแจง โหรินฝาง ป้อถนัด ขวงเปาเนอะ ป้อถนัด จากขวงเปา หมู่ 4 จากจอมตอง แม่สมผัส แม่ย่อย สันทราย อุ้ยอิน แม่สาบสะเมิงเนอะ อุ้ยอินก็มือโปรนะ ติดกู้คำอะ ติดทุกครั้ง แม่ปราณี มณีจรน่ะ เสียงตุ๊ลุงมันเปลี่ยนไปนะ เสียงมันใหญ่ เสียงหลงน่ะ มันเป็นหวัดหน่อยๆ แม่เมาขี้เหล็กเนอะ แม่พลอย บ่อสร้าง สันกำแพง แม่น้อย อุตุดี จากลำปางนี่ ป้อหนานจันทร์ ห้วยปิง จากทุ่งหัวช้างนี่ พี่น้องปากกะโยยเนาะ อาจารย์นิพนธ์ คนโคราช จากวัดพระธาตุดอยสะเก็ด ไหว้สานะครับเนอะ แม่เหลียว ขวงเปา จอมตอง หมู่ 11 เนอะ คนเฒ่าบวกกลาง สันกำแพง แม่จันทร์ ป่างิ้ว แม่คำ พี่น้องไต ใหม่สุงคา แล้วก็แม่ตา แม่ตาใน แจ้ห่ม ลำปาง แม่สวรักษ์ จากชัยปราการ แม่เพ็ญ ขาวเตี้ย หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญเนอะ แล้วก็ป้อเกติยะ จากมักกะยอน ตึงหมดได้ 27 สายนะหลวงเนอะ ขอบคุณกู้เสียงกู้สายนะโยมเนอะ ถ้าว่าตุ๊ลุงอู้โวยอู้ผิดอู้พลาดประการใดก็สุมาโดยนะ ขอบคุณทางสถานีทุกคืนที่เปิ้นลิงก์สัญญาณไป พูกปะกันใหม่ ปะกันแน่นอนนะ ชดเชยวันพัดนะ พูกปะกันตี 3 ถึง 5 โมง 5 โมงถึง 7 โมงกับพระครูวรธรรมนาถเนอะ อ้าว นำรายการจากลาศรัทธาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง